นี่ละหนอโยมหนอ หันมาเข้าในสามนาวเทศน์เรื่อง โอ้ยเด้หนอ จานสิเอ่ยเผยพะเดียง เผยสำเนียงออกปากเว้า นำเจ้าผู้ฝ่ายผัว โอ้ยเด้หนอ เมียนี่รู้เบิดตลอดทั่ว ที่ผัวเก่าถึงบท คอยอดทนกันไป คอยสอนกะคงได้ ผัวสอนไป เมียเสริมบ้าง คอยแนะแนว แนวทาง มื้อนี้มื้ออื่นแน่ น้องผู้เป็นนำแม่สิคอยปาก คอยเว้า คอยเข้าละคอยบายนะ มื้อนี้ดีมื้ออื่นหาย มันบ่แน่ กะใจคนลูกของตนกะคือกัน อาจสิดีคืนใดนะ ให้เบาใจเสด็จพี่ เดี๋ยวกะดีดอกน้องว่า อย่าเป่าว่าถือสา ลูกยังเล็กอาจบ่ฮู้คนไทยนะ พ่อแม่ตูนนั่นละนะ พี่นาง ก็จังสั่นตัวพ่อเฒ่าเอ้ย ค่อยสอนค่อยแก้ ค่อยบอกค่อยเล่ ค่อยปากค่อยเว้าค่อยจ๋าเอาสั่นตัว ลูกนั่นน่ะ โอ้ เดี๋ยวนี้หมายความว่าเจ้าเว้าให้กำลังอกกำลังใจข้อย ลูกของเฮาเดี๋ยวนี้สิว่าดีก็ว่าบ่ทันได้ แม่น สิว่าชั่วก็ว่าบ่ทันได้ เพราะว่า ว่าบ่ได้ดอก อยู่ในช่วง วัยรุ่นอยู่ อาจสิดีก็ได้ อาจสิชั่วก็ได้ ว่าที่เฒ่าอันนี้ ช่วงนี้มันเป็นช่วงหัวเลี้ยวหัวต่ออยู่ 16 17 ขึ้นมานี่ จังหวะ เจ้าไปคิดนำเขานี่ คิดก็คิดหนักซื่อๆ เอาจังซี่ซะเปียงพ่อเฒ่าข้อยว่านั่นน่ะ ซอยเล่นเพ่นง่ายมาแล้ว ลูกชายเฮาไปทางใด เจ้าก็ลองเอิ้นใส่ติล่ะ ให้ข้อยเอิ้นนะ เออ สิแม่นบ่ล่ะพ่อเฒ่า ลองเบิ่งก่อนนะเฒ่า มานพเอ้ย ลูกหลา อยู่ในเฮือนในซานบ่ล่ะเอ้ย บ่หาพ่อกับแม่จักคราวเบิ่งก่อนนะ มานพ วันนี้อาตมาภาพจะได้ดำเนินหน้าที่ของนายมานพผู้เป็นลูกชาย เมื่อได้ยินเสียงมารดาเรียกเช่นนั้น จึงออกไปนอกห้อง แล้วจึงพูดกับมารดาของตนออกไปว่า คุยกันอีหยังน้อสองเฒ่า คือส่งกังวลแท้ดูท่า ดูเบิ่งหน้าเบิ่งตา คือจังส่งโศกเศร้า สองเจ้าเว้าเรื่องหยัง เว้าเรื่องอีหยังน้อ พ่อกับแม่เอ้ย เว้าเรื่องหยังแม่ เว้าเพิ่นผัว ลูกเจ้าของให้ผัวฟัง ที่บ่มีเวียกน่ะ ห่วย จังใดจังว่าจังสั่นลูกหลา ออกมาก็ดีก็คือกันล่ะลูกหลาเอ้ย เอาเจ้านั่งอยู่กับอีพ่อสองคน เว้าเรื่องข่อยแม่นเนาะ เออ ก็เว้าเรื่องเจ้านั่นล่ะล่ะ ว่าอีหยัง ออกมามื้อนี้ก็ดีคือกันล่ะ แม่ว่าอยากถามเจ้าแหน่ ถามหยัง เจ้าไปเลี้ยงแกะเลี้ยงแพะซุมื้อนี่มันเป็นจังใด มันก็เมื่อยล่ะ ฮ้อนบ่ล่ะ เอาเจ้าบ่จักเดือน 5 ติเดี๋ยวนี้ เอาฮู้จักอยู่นั่นล่ะล่ะ ฮ้อนๆ จังซี่เข้าฮ่มเป็นบ่ มีหมู่มีพวกไปเลี้ยงนำบ่ เอาปอซี่เอ้ย ถามกัน แหน่ จังใดจังว่าจังสั่นล่ะแม่ใหญ่ เฒ่าปอซี่พะนะ ฮ้อนๆ จังซี่เข้าฮ่มเป็นบ่วะนี่ ก็เห็นแต่ส้มแบกถุงปุ๋ยย่างนำทางน่ะ เขาฮ้อนบ่เป็น ลูกหลาเอ้ย แม่ถามจังซี่บ่อื่นบ่ไกลเด้คำ แม่ถามจังซี่น่ะบ่แม่นเรื่องอื่นเรื่องไกล มีอะไร แม่ถามจังซี่ก็ย้อนคำว่าเป็นห่วงเจ้าซั่นดอกหลา แม่จังได้ถามซั่นเด้ เป็นห่วง จ้า เป็นห่วงก็ไปเลี้ยงซอยจักมื้อนี่ติล่ะ นี่ ไปเลี้ยงซอยจังใดก็ยังว่าเพิ่งลูกเนาะ เพิ่งก็เพิ่งคักเพิ่งแน่ บ่เรียกวันเสาร์วันอาทิตย์เลยเชียว เพิ่งเอาตลอด ลูกหลามานพ อะไร คือจังแม่เจ้าว่านั่นล่ะ พ่อแม่เลี้ยงลูกเต้าก็หวังว่าอยากกินแฮง ปลูกบักอึบักแตง พ่อกับแม่ก็อยากกินหน่วย เหรอ คันหาเจ็บหาป่วยก็คิดอยากมีหมอ สันกะท้อหวังใส่ยาใส่ไฟ เลี้ยงลูกหญิงลูกชาย พ่อกับแม่ก็หวังเพิ่ง พูด เกิดมาเหิง พ่อกับแม่นี่ก็เฒ่า อาศัยเจ้าซอยงานตัวลูกหลาน แม่เจ้าว่ามันถูกแล้วล่ะมานพ ข้อยบอกว่าเปลี่ยนอาชีพ อันแกะเนี่ย แกะ แอะ แอะ เอาจังซี่ ตัวใหญ่ก็เด็ก ตัวน้อยก็หมาน้อย จักหน่อยจักไปเลี้ยงหยัง เปลี่ยนก็พ่อก็สิพาเปลี่ยนอยู่ดอก แต่ว่าเจ้าไปเลี้ยงแกะน่ะมันยาก มันลำบากส่ำใดก็ลองเว้าลองว่าให้พ่อฟังมื้อนั้น คันมันบ่เป็นท่าพ่อสิเปลี่ยนแท้แน่นอนลูกหลาน ลองเว้าเบิ่งก่อนนะ เปลี่ยน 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 เป็นตาเปลี่ยนอยู่ อาชีพอื่นมีเยอะแยะ เออ เอา เยอะก็จังว่าไปเนาะลูกหลานเนาะ บัดนี้ ขอเชิญฟังสดับเรื่อง บ่เพียงมาทูลนกกำฮอ ขอเชิญเมีย ขอเชิญพ่อ พวกอ้ายพี่น้องมาฟังเรื่อง ที่หินตองเด้อยายเด้อ ขอเอิ้นคนเป่าลม มาฟังเรื่องคติธรรม ย้ำไปตามคำสอนพวกหมู่เฮาดอกฟังถ้า มนุษย์เอ้ย คำอ้างเกิดแก่จ้างดอกคำสอน พ่อแม่สอนกะจดจำละแต่บ่ทำตามด้วย สวยกะละทีนี้ กูได้ดีกูได้ชั่ว ขอออกตัวตั้งแต่ต้น คนเฒ่ากูนั่ง พ่อแม่บอกยับยั้ง พ่อบ่นายว่าจะหลาย เฒ่าสิตาย พ่อเฮียงอวดเสถียรบ่มีแล้ว อันลาวานิว คันคนเฒ่าเตือนเกินมา มีแต่จ่มคือจังลูกนี่ขี้ลาย บ่จักฮู้ดอกฮีตคอง หาว่าลูกนี่มักย่อง นั้นอวดเก่งเกินตัว รู้อยู่ว่าตัวมีกันตัวดอกซ่อนไว้ อภัยเด้อโยมเฒ่า กูมาฟังอย่าเฝ้าว่า กุลบุตรความตีนา ผู้ที่ดีอย่าสะเว้า ว่าข้อยเถียงโตพ่อแม่ตน ดีหรือชั่วลูกรู้มาตั้งแต่ จนตลอดกกไป โอ้ย บ่สนดอกคำจา สูนขึ้นมาสิเจอศอกดอกกับเขา เฒ่าให้อยู่แต่ส่วนเฒ่า คันขอเว้าดอกสั่งสอน เดี๋ยวนี้ข้อยบ่ออกฮ้อน อย่ามาเกียไฟเผา สมพอเอากะเสียว ส่วนคุณก็อยู่ไว้ เดี๋ยวนี้ไผกะคง คุณบิดา เกินเก่งคุณกันบอกสั่ง คำว่าคุณลูกรู้แล้ว แต่นอทองดอกมี ประเดี๋ยวข้อยสิเกิดบ้า อย่ามาสาธยายโลกให้คือตัวผม คันรู้ดีแล้ว เดี๋ยวสิตีกกแขว เหนียวบิดามารดา เพิ่นเป็นคนกันปากมาก อยากอยู่ดีอย่าสะวุ่น ข้อยหาเลี้ยงกะว่าบุญ อยู่ดีๆ จะได้ โอ้ ขึ้นลูกเจ้าของเอง เก่งแก่เก่านาทีแม่ บ่มีหยังสังคือบา คนผู้ฟังอยู่ในนี้ คือมีขันยา ปากเป็นกันปากมาก อยาก ผู้มีข้อย ลาวหลุดเว้าอยู่บ่เซา อยู่บ่เซา เป็นลูกเป็นเต้าเขาก็เปิดในมังมิล เห็นหรือยังเนี่ย คนฟัง อย่าสาบเป็นคือนี้ หยุดสติกันทั้ง พ่อใหญ่ตื่น หยุดสติทั้งข่อยไปมาอ้อยกา มีแต่เว้าดอกทางผัว เอาให้อยู่จังสิแล้ว กันซาแล้ว จังสิเศร้านั่นล่ะนา ล่ะน้องใหญ่ เศร้าๆ พวกเจ้าอย่าจะเว้าดูหลาย แม่นเว้าขึ้นก็บ่ฟังดอก เอ้า มันบ่แม่นเว้าดูได้ลูกหล่าเอ้ย พ่อแม่เว้านั่น พ่อแม่เว้าก็ครอบฮักบุตรตามานพ พ่อแม่สอนก็เพื่อเตือน อยากให้ดีสันเด้เฒ่า อยากอายสาว อยากอายเสย อย่าว้อเว้เว้าลู่เลยเถาะ คันลูกชายเป็นผู้ฮู้สองเฒ่าก็ซื่นใจตัวลูกหล่า ที่พ่อกับแม่เว้าก็ย่อมว่าอยากให้ดีให้ได้ ตัวคันมันชั่วมาบ่ดีมา ชาวบ้านเพิ่นก็สินินติขินนินทาว่าพ่อแม่นี่บ่บอกบ่สอนสันเด้ลูกหล่ามานพ เดี๋ยวตาปอดมันสิเว้าเด้ นี่ ไผอยากฟังก็ฟัง ไผอยากเว้าก็เว้า ไผอยากเฮ็ดก็มัน มานั่ง คนเว้าพื้นมันสิดีอยู่สิติลูกหล่า ดีบ่ดีข้อยก็บ่เงิดดอก บอกมันมานั่งฟังเลย ซุมใดอยากฟังคนเว้าพื้น เอาคุกงุ้มหัวมันตายคาคุก นั่น มาเด้อพี่น้อง บ่เคยเห็นมาเบิ่งเด้อ เฒ่าเอ้ย เฒ่า เว้าไปหลายยายไปห่างก็บ่ฟังความคือเก่าดอก เอาจังซี่ซะเปียงพ่อเฒ่าข่อยว่านั่นน่ะ เอาไปบวชติ บ่ละ ไปบวชจังใด๋ข่อยสิไปยากหลวงพ่อคือเก่าตัวต่างหาก พ่อกับแม่ยังบ่ฟังเนาะ เอาไปบวชแล้วไอ้มิกก็มาแล้ว ทำซะเป็นหยัง โอ้ อย่าไปยากหลวงพ่อเฒ่าๆ เออ เอาจังซี่ซะ เป็นลูกชายแม่เกษณีให้มันแล้ว ทำซะเป็นหยังเฒ่า คันสอนบ่ได้อีก เจ้าก็เว้าอีกจักบาดจักคำ เบิ่งก่อนนะ โอ้ คันบ่เข้าหูก็สิเข้าใจ คันบ่เข้าใจก็สิเข้าหูอยู่ดอกติ ข่อยว่านั่นน่ะ ได้ยินบ่ลูกหล่ามานพ แม่เจ้าเว้าเจ้าว่า คันเว้าไปมันก็ลือกระเดิน เจ้าบอกสอนอีกซะเฒ่าเอ้ย แม่เจ้าว่าจังซี่ พ่อก็เลยสิบอกเจ้าอีก สอนเจ้าอีกเด้อลูกหล่าเด้อ สอนโลดซุมผู้ใหญ่ เออ ห้ามบ่ คันจักหน่อยมันก็สิจื่อได้จักแน่อยู่ติ คันเว้าหลายใจห่างฟัง พ่อสิเว้าสู่ฟังอีกเด้อลูกหล่าเด้อ บัดทีนี้ บัดนี้ ในตอนนั้น ผู้เป็นพ่อได้นั่งโอม เป็นนา งึดอัศจรรย์ เกิดเป็นวันบ่เคยฟังพ่อแม่สอนพันเถียงตน ปาทิโทลูกชายหล่า พูดมาดีคำนี้ สิ่งบ่สอนมาฮู้ดี แนวบอกสอนผัดบ่เว้ากำมาให้พ่อแม่เอง เก่งแท้น้อลูกชายหล่า พูดแต่ว่าลูกชายพ่อ บ่กลัวกรรมบาปบ่ ที่พ่อสอนอยากให้ฮู้ ส่ำกับให้ด่าเจ้าของ เหลือใจดี พ่ออยากฮ้องให้ตายหากายเป็นผี มีลูกชายทั้งที่สร้างบ่คุณแท้น้อ เจ้าแฮ่งคิดไปแฮ่งใจเศร้า หัวใจเบา แฮ่งคิดไปแฮ่งใจเศร้า หัวใจเบาปานลมทอ สิ้นสตาของกูน้อ จากมีลูกผัดบ่คำจากคำสั่งตั้งแต่ใด เบิดผิดห่วงแล้วก็ให้สงส านชาติตัวเอง ลูกนักเลงบ่เคยเห็นพ่อแม่สอน ว่าเที่ยงตัว คือว่าตัวเป็นคนเฒ่า อาศัยกินจังเป็นห่วง อันชีวิตทั้งปวง พ่อแม่มอบให้ลูกเต้า เป็นคนเวียนดอกจีเผา พ่อแม่เลี้ยงลูกเต้ากะหวังเพื่องมาจำเป็น เห็นลูกชายเป็นคนดี พ่อแม่ดีใจด้วย ถึงเขาสวยอาศัยเจ้า เป็นหรือตายอาศัยลูก ผิดหรือถูกที่พ่อเว้า ตนเจ้าให้เห็นตอง มานพเอ้ย พ่อแม่เจ้าควรยกย่อง อย่าเหยียบย่ำลงดิน คนได้ยินสิหัวขวัญ ว่าลูกชายเลวร้าย เกิดเป็นชายต้องหนักแน่น แทนคำสอนจังอ่อนแม่น เจ้าสิมึนขี้ดินแก่น ฝนบ่ตกหยาดย้อย แม่นคลื่นลมกะบ่คือ ลูกหล้าเอ้ย มื้อกะยังเป็นมื้อ ให้เจ้าจื่อจดจำคำที่จา นั้นมันเลวหรือว่าดีที่ย่ออ้าง ทางให้เดินมีสองเส้น ที่เฮาเห็นได้เลือกย่าง หนึ่งทางดี สองชั่ว สาม เพิ่นจาว้อนดอกเก้าไข่ คุณพ่อแม่นั้นใส่กะหนักใหญ่กว่าหินผา ลูกหล้าเอ้ย คุณครูบาอาจารย์ นั้นดังท้องทะเลน้ำ คันผู้ใดมองข้าม เนรคุณหรือเหยียบย่ำซ้ำ เอาข้ามไปหน้าเจ้าของนั้นให้เพิ่นดู ผิดหรือถูกเจ้ากะฮู้ อย่าเว้าด่าเทาะคำแข็ง พ่อแม่เพียงถนอมฮัก ชั่วดีบ่เคยหาย บ่หวังตายนำเจ้า จังตามใจเบิ่นทุกอย่าง เจ้าสิด่ากะตามสั่ง พ่อบ่เคยตอบโต้เถียงเจ้าแต่ละคำ พ่อกับแม่บ่เคยว่าให้เจ้าซ้ำ เศร้าคำกะถามมา สิว่าหมากะย่อมเป็น ขอพักหอมตนเจ้า แฮงคิดไปแฮงใจเศร้า เหงาลาปานฟ้าแลง วอมขึ้นมาแฮงแฮง ก็ยังของัดไม้ ให้ตายเพียง สิสวงใจนั่นละนางศรัทธา บัดนี้ พ่อเผยเอ่ยว่า แม่จึงเล่าคติ สายว่าเทวทา อวดลวดลายขยายล้อม สมนาการของผัวแล้ว บ่ดีใจเอ้ย ลูกบ่เอื้อง โอ้ยเด้น้อ ทางผู้เมีย ยก็จึงเว้าเฉลยข้อ ได้กล่าวสอนนะ ลาคำเอ้ย กว่าสิออกมุมท้อง ย้อนพ่อแม่เป็นคนดู อันคนนอ คนนางให้ใส่ใจเสมอพร้อมนะ คันพ่อสอนก็ให้เจ้าฟังคำสายาสะลื่น ปืนคำพ่อแม่นั้นคนสิยอ ให้ตามลุงนะ ผู้แทนวงศ์ตระกูลไทย บ่มีไผได้แก่ล่วงทาง เขียนทุ่งบ่พลาดพังเจริญมันนะ แก่นสารนะ ข้าลูกเด้อลูกหลานบ่เคารพยำเกรง อันบิดาก็คือพรหมยาสาคมหิงเบานะ คันเจ้าดีคนกะยอง คันเจ้าซ้ำคนกะยอง อย่าสิว่าจองหอง ข้าน้องปากเว้าได้จริงหรือไม่นะ ให้เชื่อคำนั้นละนะ นะ ลาคำเอ้ย เนี่ยเด้อ เด้อ จั่งซั้นล่ะแม่นกเอ้ย พ่อแม่เลี้ยงเจ้ามาพาเจ้าใหญ่ ก็ย้อนว่าฮักกะจัง ได้บอกได้ลางแสง ได้สั่งได้สอน ซั่นตั๊วเนาะมนุษย์ บัดนี้ ฟังกันดี อย่าเมือบ้าน ฟังคนงานขนาดเลี้ยงแม่ใหญ่เอ้ย มาตัวเกรงจังไข่ กำลังหายปอบแม่โต ฟังเบิ่งเด้อ พวกกุศล พ่อแม่ปากบ่เคยแปลง คันบ่แข็งจำต้องแข็ง อวดแสดงความเมา และข้อยบ่เอาคำสอนเจ้า คนโบราณสมัยเก่า สมัยเขาบ่ใช้แล้ว เขากินบ่ดอก เดี๋ยวนี้เขามาใช้สมัยใหม่ทันการ ตอนลูกหลานอยู่นำหน้า ปู่ย่า ยายอยู่นำก้น เขาบ่สนดอกคนเฒ่า เก่าสนิทเขาบ่ห่วง แต่ดวงจันทร์เขาก็ไปฮอดแล้ว ใกล้ๆ ฝรั่งดอง พวกเจ้าคนกันมา ของเก่าให้เศร้าลง เขาบอกหัวอาสาเลย พวกหัวบ่นั้นเบาแง่ เข้าไปจนสุดขอบฟ้า เจ้ายังคาแต่ความเก่า เฒ่าจังเจ้าก็ไถถิ่มกันแม่นละคน เชื่อโลดเด้อพวกนี้สน ไผบ่เชื่อก็ตามที ไผสิดีสิเลวบ่อยู่นำคำเว้า สาวสาเด้อคนเฒ่า อย่าปากเป็นปากมาก หันข้อยสอนบอกไว้ ระวังไว้กันเพื่อเตือน ข้อยหวังดีจังได๋เอื้อน ข้อยฮู้อยู่จนหมดไต ข้อยสิดีสิเลวบ่หวังหยังให้มันยุ่ง แก่งานกับพ่อแล้ว เดี๋ยวสิดีอย่าสะปาก ปากบ่ดีสีสิออกจากปาก มันบ่แม่นสีน้ำหมาก คือได้ยินบ่หมู่เจ้า คนเฒ่าดอกซ้ำสูงเนี่ย ว่ากันยังบ่ อย่ามา ข้อยกะลูกจนตลอดกกไป เฒ่าสิตายพอแฮงอวดแสดงแต่ฝูง เจ้า พวกหมู่ฝูงผีเป่าสั่งบ่มากินคนแก่ มากินพ่อ มากินแม่ ซุมเขี้ยวหมากปากแดงปากเน่า ได้ยินเว้าแต่เที่ยงคืนแน่ บ่เขี้ยวดอกหางเว้าว่าสัน ตื่นขึ้นมาสั่งย่าง เฝ้าฮอดเขากะเว้า ย่างกะเว้า นั่งกะเว้า ดีบ่ดีก็เอาไว้ให้หั้น มันบ่เก็บไว้ให้มันไข่คือขึ้นกับลูกโป่งเพียง ระบายออกมาว่าสัน ปานผู้ทั้งข้างเพิ่นสิบ่มีหู กะซ่าง กะซ่าง บ่เงิน โอ้ย อย่ามาสอนข้อยนี่รู้จนตลอด ปกไปยายเอ้ย เฒ่าสิทธิ์เฒ่าลง ตายพอแฮง อวดแสดงแค่ปงเจ้า โอ้ย ในตอนนี้บ่ว่าแลงหรือเช้า ตื่นขึ้นมามีแต่จมผู้หนึ่งปากผู้หนึ่งเว้า สองเฒ่ากะส่ำกัน คันเจ้ามันปากจมจังซี่ เนี่ย ไปจมอยู่ในวัด หนีไปบวชอยู่ในวัด บวชเป็นสองละองค์ ขี้เกินมากอันหลายก็ความเว้า ข้อยเซายอมข้อยไปสิจา บ่เคยแคร์ส่ำคนว่า คันเว้าอีกข้อยสิเอิ้นหมอสละอา ยินบ่อกอย่าสะเว้าอันคนเฒ่าดอกส่ำสูงแน่ อย่ามาสอนข้อยนี่รู้จนตลอดกกปลาย เฒ่าสิตายคอแฮง อวดแสดงแต่ปงเจ้า บ่แม่นเก่งแต่พวกเจ้าก็ฮู้อยู่ดอก พ่อแม่คือใส่ขึ้นเพิ่งใบอาศัยสูง เขาบ่สนดอกคนเฒ่า เก้าสนิทเขาบ่ควัง เจดวงจันทร์เขาก็ไปควาดแล้ว ใกล้ๆ ปลังนองนะ จำไว้เด้อพี่น้อง อย่าปากกินออกมา อย่าคือพ่อแม่โอยเล่าหลดว่า อยู่บ่สุข คือสิแม่นบ่ถืกเลขเนาะ งวดหว่างหั้นน่ะบ่เห็นลูกจักคน เอาโลด หยอดไปหลายก่อนเนาะ โอ้ เศร้า จะสะเว้าดูลำดีลำไร พวกบ่เจ้าเขาไถถิ่ม คันแม่นโพนโบราณบ้านนอก กินข้าวกับใบบวกบักกอก ลูกหล่าเอ้ย เพิ่นเอิ้นว่าสมัยใหม่ คันดีเกินสมัยใหม่ คันพ่อแม่บอกบ่ได้ ไผสิเว้าสู่เจ้าฟังลูกหล่า บ้านอื่นเมืองอื่นเพิ่นบ่บอกบ่สอนเด้ นอกจากพ่อกับแม่นี่มา นอกจากนี้เที่ยวเว้าเที่ยวจ๋าอยู่นี่แม่นบ่เฒ่าเจ้าว่านั่นน่ะ บ่ต้องบอกดอก แม่นจั่งนั้นล่ะ เงียบไปเลย พ่อเฒ่าเอ้ย เอา เงียบไปเลย บ่ต้องพูด ผู้หนึ่งขึ้น ผู้หนึ่งลง ผู้หนึ่งลง ผู้หนึ่งขึ้น เฒ่าสองเฒ่าบ้านห่มเถียงเด็กน้อย หน้าด้าน เอา พ่อก็เงียบไปหลายคำอยู่เด้ล่ะ เจ้าเว้ามา พ่อบ่สวนก็ย้อนแต่ว่านั่งฟังเจ้าเว้าซื่อๆ เด้ อันเจ้าเว้ามันบ่สมมาพาควรหลายคำอยู่เด้ล่ะ มานพ หม่องใด อันคนเฒ่าส่ำสูนี่มันก็บ่เป็นตาฟังเด้ลูกหล่าหนึ่ง เอา สูนี่ข้อยก็บ่ได้ใส่ซื่อผู้ใดเด้ล่ะ ข้อยว่าเป็นสาธารณะ คือถ้าอยากได้ออกฮ้อนปานพญาตู่แท้ เขาบ่ได้ว่าเจ้าของ อันบ่ออกซื่อก็ซ่าง แต่ว่าอยู่กับพ่อกับแม่ต่อหน้าต่อตาผู้เฒ่าผู้แก่ มีแต่พ่อแต่แม่นั่งอยู่นี่ เจ้าสิมาว่าซุมสูซุมสูนี่มันบ่เป็นตาฟังลูกหล่า มันเป็นการก้าวร้าว บ่เป็นคารวะต่อลูกหล่า มานพ เปลี่ยนใหม่โลดพ่อว่านั่นน่ะ โอกาสหน้าฟ้าใหม่อย่าว่าเด้อ เปลี่ยนบ่ได้ คันสิบ่บอกเปลี่ยนจั่งใด เปลี่ยนบ่ได้ มันเป็นหยัง ถอนบ่ได้ คันถอนเป็นงึกๆ งักๆ นะ เอา ก็บ่ดีก็ซ้อนสิจอบฟ้อนให้มันแล้วไปซ้ำๆ เป็นหยังล่ะ ใบนี่ก็ได้ บ่ ข้อยบ่ได้ว่าผู้ใด ข้อยว่าเป็นกลางๆ สาธารณะ ซุมใดอยากได้สูเกิด 100 ปีก็มาลงชื่อไว้ ให้เป็นของเจ้าของซะ ข้อยจั่งสิเอิ้นว่าของผู้นั้น เอาใส่ย่ามนี่ ขนาดเว้าจังซั่นเฒ่าเอ้ย เจ้าก็บอกเอาสอนเอาโลด เว้าบ่ปานนี้ข้อยบ่เว้านำดอก ข้อยเจ็บท้องปวดไส้ คันเว้านำคนอื่น ลูกหลาน คนอื่นแบบเนี้ย มานพ หล่าเอ้ย อะไร อยากได้หยังบ่ลูก อยากกินหยังบ่ พ่อกับแม่ให้เจ้าได้เบิดซุสิ่งซุอย่างละมานพ อยากได้ จ้า อยากได้หยัง อยากได้เงินไปซื้อมาม่า มาม่า แม่น เอ้า บ่ยากเด้ล่ะ ห่อละ 5 บาทหนึ่งก็ได้ แม่ก็ซื้อให้ ฮะ ห่อละ 5 บาท 6 บาทก็บ่เอา ซุมนี้กินบ่แซ่บ เอ้า กินดู อยากแล้ว กินห่อหยังซั่นน่ะลูก อยากกินห่อหยัง มาม่า รสต้มยำติ หรือรสแนวใดเดี๋ยวนี้ โอ้ย เฒ่านี่เจ้ายังโง่คักหลาย อันมาม่าที่ว่านี่ บอกแล้ว บอกแล้ว พวกสี่เม็ดร้อย ฮะ กินแล้วย่างบ้านำทาง พวกนี้เห็นบ่ สี่เม็ดร้อย เออ มาม่า เต็มบ้านเต็มเมืองนี่บ่เห็นติ หากินคนเอ้ย ก็นึกว่าแต่เรื่องหยังซะดอก อันนั้นมาตัวนั้นน่ะ บ่เว้นแต่ละมื้อแต่ละก็ย้อนพวกนี้ เอ้ย ก็อย่าเอิ้นตรงคักแม่ล่ะเนาะ ตำรวจก็จับตัวน้อยเท่านี้ก็ได้ โอ้ยเนาะ บ่ต้องเอาดอกหล่า บ่ต้องกินดอกลูก แนวนั้นมันบ่แม่นแนว มันบ่แม่นของแม่นแนวลูกหล่า เอาจังซี่ซะ บ่ได้ก็ต้องเอาตังเงินมา เอา สิเอาเงิน เอาจักบาท เอาจักบาท 200-300 แม่ให้ได้อยู่เนี่ย มาเอา มา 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 กระตาหมาก บ่มีก็ต้องไปหายืม อย่างขี้ไล่ก็ต้อง 500 คันซั่นก็ 1,000 คันซั่นเขาบ่ไปเลี้ยงแกะให้ ปาด 500 1,000 พะนะ แม่หญิงเกษณี ข้อยสิหาใสมาให้ลูกชายข้อยบัดนี้ เอามาเถาะแม่บัดนี้ ยาย มันสิไปซื้อเบียร์แจกหมู่ตอนฟ้อนนี่แหละ ข้อยว่า เดี๋ยวหลายกว่านั้น โอ้ยเนาะ เอาลูกหล่า เอาว่า บ่เป็นหยัง บ่เป็นหยัง แม่หาให้ได้เบิดซุสิ่งซุอย่างนั่นล่ะ ขอแต่ว่าไปเลี้ยงแกะเลี้ยงแพะให้แม่ เอาสละ เอาเงิน 1,000 ไปเลี้ยงให้แม่เด้อหล่าเด้อ นี่วิธีเว้ากับลูกกับเต้า เว้าม่วนๆ จังซี่ คุณลูกจังซั่น คุณลูกจังซี่ อย่าสะเว้าเสียงกุด คือหยังอีพ่อล่ะ ข้อยมัน จ้า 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 บ่เป็นหยังดอกลูกหล่า เอาเลี้ยงให้แม่เด้อหล่าเด้อ ลูกพ่อปานนี้เนาะยาย แม่นบ่เจ้าว่า ก็ซ่าง ข้อยก็บ่เงิดคือกัน พ่อปานนี้ เว้าโลดเฒ่าเจ้า เมื่อนายมานพได้พูดกับมารดาบิดาของตนแล้ว ด้วยมารดารบเร้าเอาใจ จึงปล่อยฝูงแกะออกไปเลี้ยงกลางทุ่งนา เอ้ย เดี๋ยว เอา แม่นหยัง แม่นหยังล่ะ แม่นหยัง กำลังสิไป คิดพ้อแนวหนึ่ง คิดพ้อแนวใดล่ะ ย่างไปฮอดเคิ่งทางแล้ว มื้อนี้ข้อยบ่ห่อข้าวไปนำเด้อ เอ้า บ่ห่อข้าวไป บ่ สิเฮ็ดจั่งใดบัดเนี่ย คันบ่ห่อข้าวไปบัดเนี่ย เจ้าไปส่ง เจ้าบ่มีเวียกดอก ข้อยสิไปเล่นนำหมู่ เอ๊ะ บัดนี้แม่ใหญ่สีฮอดหน้าข้อย เจ้าไปส่งข้อยเด้อพะนะ เจ้าบ่มีเวียกดอก เออ เอา บ่เป็นหยัง บ่เป็นหยัง แม่สิไปส่งดอกหล่า ภาษาเขาซื่อๆ นั่น อยู่ท่งเก่าแม่นบ่ หม่องเก่า เออ เจ้าอย่าไปฟังเทศน์นำเพิ่นเด้อ ไปส่งเขาซะก่อน จ้า จั่งมา จ้า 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 ไปบ่ถึง เขาเที่ยงได้ว่าเป็นเขาบ่ายเด้ จ้า จ้า โอ้ย กูลูกมันเกิด ไปบ่ถึงหม่อง บ่ถึงเวลา ประวัติศาสตร์ของเขาน้อยเกิดขึ้นอีกเด้แม่ เออ สิไปส่งดอก ไปก็เด้อ โอ้ย สั่งเอาปันปะเยประยุทธ์แท้เนาะ โอ้ย นายมานพปล่อยฝูงแกะออกไปเลี้ยงกลางทุ่งนา ก็มีกาลครั้งนั้น เฒ่าเอ้ย เฒ่า เออ ไปแล้วเด้ ไปแล้ว ไผล่ะไป เอากะลูกชายเจ้านั่นตั๊ว โอ้ย หัวแก้วหัวแหวนสุดที่รักนั่นตั๊ว เอ้ย เป็นไปบ่กลับมา ข้อยก็สิสาธุนำซ้ำพุ้นล่ะ ข้อยว่า เอา จั่งใดจั่งว่าจั่งซั่น เกินซะ มันเว้ายากเว้าแค้นซะ เว้ามีแต่หม่นแต่ดันจั่งซั่นจั่งซี่ หาว่าเฮาเกิดโดนเป็นเฒ่าโบร่ำโบราณ อันคันแม่นไถถิ่มคันแม่นพ่นพะนะ ว่าเฮาคือบ่มีค่าอีหยังเด้เฒ่า อันนี้ลูกแม่ อดเอาเฒ่า ลูก ลูก โอ้ย มันก็ลูกโพดดอก คันว่า 15-16 ปี คันว่าวัยรุ่นมันก็รุ่นโพด ข้อยก็เคย 15-16 ปีคือกัน ข้อยคือบ่ดื้อบ่มึนจั่งซี่ เฒ่าเอ้ย จั่งซี่ เขาบอกว่าให้ข้อยเอาเขาไปส่งเขา เขาสิบ่ห่อเขาไป เขาจั่งไปเลี้ยงให้ซั่นเด้เดี๋ยวเนี่ย ไผ ลูกชายเจ้านั่นตั๊ว บ่เอาเขาไปกินนั่นน่ะ เออ โอ้ บ่ต้องไปส่งคอมันดอกเฒ่า มันตายอยู่ หั่น บ่ไปส่งจั่งใดก็ลูกคือเก่านั่นตั๊ว ก็สิบ่ไปส่งลูกน่ะ ผู้ใดสิไปส่ง มันสิกินใส อ่ะ ซุมื้อซุมื้อมันคือหิวไปอยู่กองเขาก็ได้ เออ ห่อเขาก็ได้ บ่เป็นหยังดอก ข้อยสิไปส่งเอาดอก เออ ข้อยสิบอกมันเอาดอก เอาซั่นเด้อเฒ่าเด้อ ข้อยสิฟ้าวไปฟ้าวมาเด้อพ่อเฒ่าเด้อ ข้อยไปก่อนเด้อเฒ่าเด้อ เอาแม่นหยังบัดนี้ เฮ้ย กันว่า คนก็แฮ่งฟ้าวแฮ่งปังอยู่ พ่อใหญ่นี่ก็ได้ ฟ้าวไปตายหยังกะดอกกะเดี้ยแท้ ให้ข้อยสั่งจักคำแหน่ สั่งแนวใด อันเจ้าไปส่งเขาลูกเขาเต้าเด้อเฒ่าเด้อ เดี๋ยวนี้มันก็บ่คือเก่าเด้ เจ้าก็มีอายุมาแล้ว 40-50 ปีกว่าๆ มาแล้ว มันบ่แข็งเหียแข็งแรงคือเก่า เออ การไปการมาก็ค่อยไปค่อยมา อย่าฟ้าวอย่าฟังแล้วมันสิตำไม้ตำตอหัวล้างข้างแตก มันเป็นจั่งสิยากข้อยนี่เด้ เดี๋ยวนี้ข้อยว่านะ เอาไปซะ โอ้ย บัดนี้เนาะ เจ้าก็ได้เนาะ พ่อเฒ่านี่ก็ได้เนาะ เอ้า เมื่อนางพามณีได้จัดข้าวของของตนเสร็จแล้ว ก็มุ่งสู่ที่อยู่ของลูกชาย ก็มีนกาละครั้งนั้น โอ้ย ยายเอ้ย มาฮอดกลางทุ่งกลางท่าแล้ว เห็นตั้งแต่ลูกเจ้าของเลี้ยงแกะเลี้ยงแพะอยู่กลางทุ่งกลางท่าไวๆ อยู่ โอ้ย ได้ยินข่อยบ่น้อ บัดนี้น้อ เมื่อนายมานพปล่อยฝูงแกะออกมาเลี้ยงกลางทุ่งนา เวลาจวนจะบ่ายโมงเลยเที่ยงมาแล้ว ทางอุราเกิดร้อนรนแสนอดทนต่อความหิว ในใจคืนโกรธโกรธกริ้วที่มารดามาชักช้า จึงพูดขึ้นว่า มึงตายคักๆ มื้อนี้กูบอกว่ามาเที่ยงบ่ายแล้วบ่ทันสอด ไปสร้างอีหยังอยู่ แม่นไปเป่ารถแห่ที่มึงไปเฮ็ดหยังอยู่เฮือนงาน ฟัง ลูกหลา มา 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 แม่เอาข้าวมาส่งเจ้าแล้ว วางไม้วางมือมากินข้าวนำแม่มา ลูกหลา มาลูก มาดิ มันก็ได้ ห่วย ไปฮ้องหยังอยู่ไกลแต่มึงไปสร้างหยังอยู่จนข่อยออกก็หิว ข่อยได้เบิ่งฤกษ์เบิ่งยามออกจากบ้านบ่ล่ะยาย มาดิ ลา มาลามาค้ำมาลูบอยู่นี่ คือมีแต่ให้แท้ลูก มา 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 เข้าโฮมกินข้าวนำแม่จักคำสลามานพ มานี่ซะก่อน ไปหยังลูก เจ้าไปสร้างหยังจังมาซ่าก็ได้ตนข่อยเอา เจ้าฮู้จักว่าข่อยบอกว่าเที่ยงเที่ยงบ่ มานพเอ้ย ลูกหลา แม่ก็เร็วถึงฟ้าวเสร็จการงานแม่ก็ด่วน อะไรนะ ทางก็ไกลอีกซ้ำ อย่าทำให้แม่ตนหลายทอน ให้แล้ว แม่ก็เทิงเร็วเทิงย่างเทิงฟ้าวนำเจ้าปานนี้แล้ว มานพ กินข้าวนำแม่จักคำซะนะล่ะเนาะ บ่ต้องมาเว้าดี ข่อยบอกหลายเที่ยวแล้วว่ามาเข้าเที่ยง เข้าเที่ยง มันไปสร้างอีหยังอยู่ ล่ะ ฮะ แม่ก็เร็ว แม่ก็ฟ้าวนำเจ้าพอแฮงแล้วล่ะลูก อย่ามีตั้งแต่ให้แม่หลายลูก บอกหลายเที่ยวแล้วว่ามาเข้ามันตรงเวล่ำเวลา กินข้าวซะลูกหลา บัดนี้ อาลาวาโทสะไค สิพอตัวตกต่ำ จำไว้เด้อพี่น้อง ผู้ฟังเรื่องภาคแสดง ว่าแล้วเอ่ยเจ็ดเจ็บพังดา มันนาตนอีเมีย ชาติใดแม่บ่ฮู้เสียชาติที่เกิด ลูกคิดนำบ่เดียว ลูกเบิ่งตาเว็นจนหิวหลาม ว่าสิมาจนเย็นยาง ท้องบ่ไกลเดียวกะฮอด ชาติเจ้าจอดอยู่เล่นสาแล้ว จังค่อยมาเนี่ย เจ้านี่ซ้ำคิงมาเกิดเหลือได้ว่า มีแต่ตาบอดมีดูอีกมีหัวบ่ฟังเว้าเนี่ย ถ้าสอบคือจังเจ้า เดี๋ยวสิเอากับปั้นนำ เว้ามัมมัมบ่เบิ่งฟ้าสิตบหน้าให้สวงหาย ลูกหลา จะเฮ็ดแม่ลูก หนานปากอีกซะว่า ผู้ใดพาเจ้าเฮ็ดจังซี่ลูกหลา ผู้ใดพาเจ้าทำลูก คนจังข่อยบ่มีผู้ใดสั่ง คนสั่งบ่ได้ ข่อยบ่ชอบ แม่ก็เร็ว แม่ก็ฟ้าวนำเจ้าพอแฮงแล้วเด้ลูกหลา จังใดเจ้าจะมาเฮ็ดกับแม่จังซี่ลูก แม่เอ้ย แม่เจ้านี่ซ้ำคิงมาเกิดเหลือได้ว่า มีแต่ตาบอดมีดูอีกมีหูบ่ฟังเว้า เอาสอบพอคือจังเจ้า เดี๋ยวเสี่ยวกับปั้นนำ เว้ามัมมัมบ่เบิ่งฟ้าสิตบหน้าให้สวงหาย เว้าไปมาแฮงใจ ที่จากบาดจะเป็นหยัง บอกเกิดมาจังแม่นสัง ถ้าให้ตายจะได้นอ อดบ่นหัวใจกูนี่ ที่จากที่ต่างสอน เจ้าไปสร้างดอกนี้ยัง จังมาสวยเอากระดอดตนข่อยออกว่าหิว เมาขึ้นมาจังแม่นศูนย์อยู่ติว ติว อันความมันอยากเตะคน ข่อยบ่สนผู้ใดเลย คันชั่วซ้ำปานนี้ คนผู้ฟังอยู่ในนี้ คือมีคันหรือว่าบ่ ชาตินี้แม่กันสบพ่อ หรือพวกเจ้าเป็นจังซี่อยู่ในนี้มีกี่คน ที่มีตนแล้ว ความโกรธยังให้หมด ให้เจ้าจดจำเอา ลูกสั่งคำอย่าเกินเหลือ คือว่ามากันวันนา หันมาใส่ข่อยต้องนำเอาให้ตายอยู่นี่ กินขี้เฝ้าดอกของน้ำ งวกคนโยม อย่าสะว่าข่อยบ้า ที่ตามเรื่องดอกมันมี อย่าสะถือตัวฉันละ ด่าแม่โตมาฟังไว้ โตเองใจเป็นคนฮ้อน บ่มีสอนมีแต่หน้า เอาแต่ใจโทสะ เอาแต่ใจที่บุคคลตอนหน้าสังบ่เข็นเด้อ ดีแล้วบ่ได้เว้น ที่ตามเรื่องดอกมันมี ที่บรรดาเจ้าของเองจังสวงหายหิวได้ ไปสาธุ อีใหญ่เฒ่า อย่าซ้ำอ้อยกันออดอ้อย เดี๋ยวสิเจอเขาลอย ได้นอนกินต้มข้าวให้ดี เฮา บอกมันหลายเที่ยวแล้ว ว่าให้มาตรงตามเวลา เฒ่ากะเฒ่าหัวกะงอกแล้ว ลูกหลาน มึงไปสั่งอีหยังอยู่ หล่าเอ้ย ผู้ใดพาเจ้าเฮ็ดลูก ผู้ใดพาเจ้าทำลูก เมื่อนางพามณีถูกลูกชายตบตีอย่างทารุณแล้ว ผู้เป็นมารดาก็ได้แต่สั่งสอนไม่อาวรณ์เรื่องลูกชายตบตี เพราะไม่รู้คุณ จิตใจว้าวุ่นอยู่เหมือนเดิม พอพูดเสร็จแล้วนางก็จัดข้าวของมุ่งสู่บ้านของตนก็มีนักกาละครั้งนั้น คุณยาย เฒ่าพามณีไปส่งเข้าลูกเข้าเต้า ก่อนสิไปแล้วก็ว่า เฒ่าจุนเอ้ย คันห่าข้อยไปส่งเข้าลูกชายมานพแล้ว คันห่า 2 โมงกว่าๆ สิเข้า 3 โมงบ่เห็นข้อยกลับมา เจ้าไปหานิมนต์หลวงพ่อไว้ถ่าข้อยโลดเด้อ พะนั้นลาวว่าเฒ่ายาย อันเฒ่าปากบอดนั่นก็ได้ จะเป็นจั่งใด เป็นจั่งซั้น ว่าใจบ่ดีบ่ดี ก่อนสิไปส่งเข้าลูกเข้าเต้าพะนะ เดี๋ยวนี้มันก็บ่าย 2 กว่าๆ แล้ว บ่าส่องทางทางใดก็บ่ทันเห็นมาจักเทื่อ ข้อยสินั่งถ่า เอ๊ะ แต่ว่าก่อนสิไปข้อยยังติดใจอยู่เด้ยาย เฒ่าพามณีนี่ก็ได้ ปีนี้ว่าเฒ่าจุนว่าซั่นว่า ตกมาปีนี้จะมาเป็นตาซังคักแน่แท้พะนะ หัวกะล้านขึ้นล้านขึ้นว่าซั่นยาย ปาดจิโธ่ มันมาดูถูกคนหัวล้านจั่งนี้ ยาย บ่ได้ยินเขาเว้าติ เพิ่นว่า อย่าเพิ่งด่าว่าคนหัวล้าน เขายังว่านี่แม่นบ่ยายเจ้าว่า ต้องมานี่เถอะ สินั่งถ่าจะเข้ากันดอกยายข้อยก็ได้ คันบ่มาอีหลีไปหาหมอหลวงพ่อคือว่า เฒ่าเอ้ย เฒ่าจุน เอ้า แม่นผู้ใดมาบอกบุญบัดทีนี้ หนีไปไกลๆ เด้อ โอ้ย น้ำไปท่วม บ่มีข้าวให้กินดอก ไปโลด ไปไกลๆ เฒ่าห่า แผ่ไกลๆ เอ้ย ห้ามเลี้ยไล่ หูหนาแท้เนาะบัดนี้เนาะ เฒ่าจุน บุญว่าติ บุญให้จุน จุน โอ้ย หากิน เอาห้วย แม่ได้ยินคนบ่เดี๋ยวนี้แม่ อันเสียงเฒ่าพามณีเตี้ยตัวนี้ยาย ข่อยนี่ล่ะพ่อเฒ่า มาจูงมาโซนเอาข่อยแน่พ่อเฒ่าเอ้ย ข่อยบ่เป็นตายืนตายังนำเจ้าแท้ ข่อยไปหาเจ้าบ่ได้ดอกเฒ่าเอ้ย ตายคักๆ ตายคัก ๆ อันมาฮอดบ้านฮอดซองแล้วจะมาทำท่านั่นท่านี่เลย ทอกับเขามาโลดประตู ก็มาจูงมาข่อยแน่เฒ่า ข่อยไปบ่ฮอดเจ้าดอกพ่อเฒ่า เฒ่าเตี้ยเอ้ย อยู่นำกันสิ 20 กว่าปีแล้ว สิมาก็ไปโจมไปส้มหม่องใด อุ้ย ผู้แสบผู้สาวก็สิไปส้มเขาอยู่ เจ้าก็เบิ่งชัดๆ เบิ่งคักๆ เบิ่งดีๆ ก่อนแน่เนาะเนาะ จั่งค่อยจมหน้าจมหลัง เจ้ามานี่จักบาดเบิ่งก่อนน่ะพ่อเฒ่า เจ้าคือนั่งบ่เป็นตาลอด มันแดด มันจะเฮ็ดจั่งซั่น ท่าทางเจ้าเป็นตาเหน็ดเหนื่อยเมื่อยล้าคักแน่ โอ้ย โอ้ย ปานนั้น โอ้ย โอ้ย เมื่อยหลาย เมื่อยหลาย พ่อเฒ่าเอ้ย มาจมเอาข่อยแน่พ่อเฒ่า เฒ่า เฒ่าเตี้ย แม่นหยัง อันเจ้าไปส่งเขาลูกเขาเต้านี่มันไปแบบมีแผนติ มันคือบ่คือเก่าแต่หลัง แท้ เอา จั่งใดจั่งว่าแผนแนวนั้น บัดนี้พ่อเฒ่า จั่งใดค่อยว่าข่อยมีแผน บ่มีแผนจั่งใด แต่กี้แต่ก่อน ตาเจ้าก็บ่เคยเขียนแม่นบ่ ปากเจ้าก็บ่เคยทา แต่ว่ามื้อนี้มาสองรูปแบบเต็มเป๋าเลย ตาเจ้าก็ไปบล็อกมา ผมออดหลอดย้อนบ่เกิ่งกันซ้ำ โอ้ย อันปากเจ้าก็ทาลิปสติกย้อยหยืบย้อยเยิง ปานแม่ใหญ่เคี้ยวหมากเอาโลด มาเฮ็ดบ่เบิ่งกระจกแท้ บ่ส่อง บ่อายคนติ จั่งใดจั่งว่าจั่งซั่น พ่อเฒ่าห่านี่เนาะ เอ้า ข้อยก็เห็นอยู่นั่นเด้ อันตาข่อยนี่มันบ่ได้ไปทาแนวใดเด้ ปากข่อยมันบ่ได้ทาแนวใดเด้พ่อเฒ่า ตาข่อยแตก ปากข่อยแตกเด้พ่อเฒ่า จั่งว่าเดี๋ยวนี้นะ ห้วย เอ้า มันแตกว่าติ เออ ข่อยแล้วว่าเจ้าไปทาตาบล็อกตามา ปากก็ว่ามันทาลิปสติกไปอวดผู้บ่าวที่สนอก บ่ได้แม่นเจ้า ตา ตาแตก ข่อยแตก ปากข่อยแตก นั่นแล้ว ข่อยบอกแล้ว ก่อนเจ้าสิไป ข่อยยังสั่งแล้วเด้ว่า เฒ่าเอ้ย เดี๋ยวนี้เจ้าก็เฒ่าแล้ว แก่แล้ว บ่คือเก่าคือหลัง ให้ค่อยไปค่อยมาเด้อ เอาไป อันเจ้ามาเฝ้ามาฟังเอากระดอกกระเดือ ที่มันไปตำตอได้ แต่เฒ่าก็สิไปตัดคอมันถิ่มซะ มันเนี่ย บ่แม่นตอเด้ ข่อยไปตำนั่นน่ะ เจ้าสิตำอีหยังซั่นน่ะ ตีน หืม ตีน ตีน ตีนลูกชายเจ้านั่นตั๊ว มันเตะข่อยอยู่กลางท่งกลางท่าพู้นน่ะ ลูกชายเจ้านั่นพ่อเฒ่า อันย้อนหยังล่ะเฒ่า เรื่องอีหยังนะ ย้อนว่าข่อยเอาเขาไปส่งมันสวยนั่นแหล้ว มันจั่งค่อยตีข่อยอยู่กลางท่งกลางท่าพู้นน่ะพ่อเฒ่าเอ้ย ป้าทิโท เอิ้นใส่ไผก็บ่ได้ เอิ้นใส่ไผก็บ่มีพ่อเฒ่า ข่อยมาเครียดหลายแท้ ลูกผู้อื่นผู้ไกลข่อยบ่ว่าดอก อันนี้ลูกเจ้าของ ลูกเจ้าของแท้ๆ พ่อเฒ่า ข่อยมางึดคักแท้ อย่าสะว่าตั้งแต่เจ้าเด้อเฒ่าเด้อ ตั้งแต่ข่อยกะสูน คันได้ยินว่าลูกเต้าตีจั่งแต่กี้แต่ก่อน ข่อยได้ยินแต่ข่าวแต่คราวทางทีวีเพิ่นออกมา ว่าลูกว่าหลานตีพ่อฆ่าแม่ ขอเงินขอทองไปซื้อยาบ้า บ่ได้ไปซื้อเหล้า บ่ได้กะตีเอาฆ่าเอา บัดนี้ไผมันมาใกล้ตัวแล้วจั่งซี้เฒ่าเอ้ย เฮ็ดจั่งใดบัดนี้ ข่อยว่าจั่งซี้ซะเฒ่า อันนี้ เอาจั่งใดพ่อเฒ่า เย็นนี่เนาะ มานพกลับมานี่ เอาแกะเข้าคอกเข้าหลักนี่ ข่อยว่าเจ้าไปบอกอีพ่อใหญ่แม่ใหญ่เฮามาร่วมมาซุมกันหลายๆ ผู้หลายคน มาบอกสั่งสั่งสอนซอยกันซะ ข่อยว่านั่นเฒ่า แหน่ มาบอกมานพนั่นน่ะ เออ เอา มาบอกแล้วบัดนี้เฮ็ดจั่งใดบัดนี้ เอา เอา มาบอกสอนซอยกันซะโต ข่อยกับเจ้ามันเอาบ่อยู่แล้ว มันดื้อมันลูแฮงโพด ให้พ่อให้แม่เป็นสักขีพยานนำกัน เกิดว่ามื้อหน้าวันหลังมันเฮ็ดมันทำแม่นบ่ เออ จับคอมันเข้าคุกโลด ข่อยว่าคันลูกพ่อปานนี้มันอันตราย มันเป็นบุคคลอันตรายตั๊ว เฒ่าเอ้ย ไทบ้านไทเมืองอื่นก็คือคนอื่นคนไกล ลูกชายเฮาก็คือลูก ลางเทื่อบ้านอื่นเมืองไกลมา เพิ่นมาเบิ่งว่าลูกชายตีพ่อฆ่าแม่ เพิ่นก็สิบอกว่าพ่อกับแม่บ่บอกสั่งสั่งสอน ผลสุดท้ายมันก็สิมาตกแก่เฮา มันก็สิมาตกแก่เฮาคือเก่าน่ะพ่อเฒ่าเอ้ย โอ้ อันหมายความว่าเดี๋ยวนี้คันไปบอกพี่พ่อใหญ่แม่ใหญ่หลายผู้หลายคนมารับรู้รับทราบ หาว่าลูกชายมานพตีเจ้านี่ เพิ่นก็สิไปเว้าไปว่า ว่าลูกบ่ดิบบ่ดี ตีพ่อฆ่าแม่ มันก็สิลงโทษแก่เฮาเป็นลูกตระกูลเฮาคือเก่า ผลสุดท้ายก็สิตกแก่เฮาคือเก่าล่ะพ่อเฒ่า โอ้ มานพปลัดกองนี่ว่าติ เออ ว่าคนสิเว้าพื้นทันขวัญคือเก่าหั่นล่ะว่าติ เอ้า ก็สิแม่นแนวเดียวซั่นตั๊วเนาะพ่อเฒ่า ข่อยก็ลืมคิดไปตั๊วละเฒ่า ข่อยโมโหนี่ คันว่าลูกตีพ่อตีแม่ ข่อยมันบ่ถืกสเปคแฮงคักแน่ซะเฒ่าเอ้ย ธรรมดาล่ะพ่อเฒ่าเอ้ย แน่ เป็นแนวใดบัดนี้ คันเจ็บเป็นเย็นอุ่นเขาก็ว่าแล้วตั๊ว ว่าแล้วตั๊ว ว่าแล้วตั๊ว ลืมข้าวตัวนี้เฒ่าอันนี้ เฒ่า โอ้ย เป็นจั่งใด ไอคอกๆ แคกๆ มันดีขึ้นบ่ โอ้ย เฒ่าเอ้ย คันเจ้ามาเว้าเรื่องมานพตีเจ้า ข่อยก็เลยเว้าไปแฮงโพด บัดนี้ความดันก็สิขึ้นมา อดีตแต่ก่อน โรคภัยไข้เจ็บแต่กี้แต่ก่อนมันก็สิออกมาติ ข่อยว่า เว้าสู่ข่อยฟังเบิ่งกะบาดเบิ่งกันน่ะพ่อเฒ่า หามีแนวทางแนวแก้ซั่นเด้พ่อเฒ่าเอ้ย โรคอยู่ในข่อยนี่มันหลายอันหลายอย่าง เฒ่าแต่กี้แต่ก่อนมันก็พออยู่พอทนดอก แต่ว่าระยะหลังๆ มานี่ สามมื้อนี่ สี่มื้อไข้ก็จักว่าเป็นจั่งใด คันเฮาเป็นจั่งซี้ ข่อยมันสิรอดไปโดนปานใดซั่นเด้เฒ่า เออ เว้าสู่ข่อยฟังเบิ่งเจ้าบาดเกินน่ะพ่อเฒ่าเอ้ย บัดนี้กาลเวลาบ่หยุดนิ่ง หมุนไปสลับเปลี่ยน วันเดือนปีก็เคลื่อนย้าย บ่หยุดนิ่งอยู่บ่อนเดิม ม อายุคนกะเริ่มนับมื้อแก่ไปตามกาล วันเวลากะหมดไป อายุขัยก็คือนั้น บ่มีวันสิหวนคงกลับคืนมาเป็นคือเก่า นับมื้อแก่นับมื้อเฒ่ากะจวนจ่อมอสิไป พุทธองค์เพิ่นตรัสไว้ การเกิดแก่เจ็บตาย อันโรคภัยหลายชนิดกะคุกคามตามด้วย นับมื้อสวยนับมื้อลา จวนเวลาใกล้มอ จ่อความตายเข้าแล้ว ฟันแข้วกะหล่นหาย กายกะนับมื้อย่น ผมกะหงอกเป็นสองสี หูเคยดี ตาเคยดี กะฝ้าฟางเนาะไปแล้ว แอวเคยดี ขาเคยแส้ ไปทางใดบ่ได้จ่ม เดี๋ยวนี้นั้นตั้งแต่ย่างกะได้ก้ม แม่นไปได้กะบ่ไกล สิ่งที่พอเฮ็ดได้ก็คือใฝ่ในทางดี สร้างกุศลเป็นทุน มีไว้เพิ่งพาบัดยามห่วย ฟ้าวขวนขวายขยันสู้ ปิดประตูยามเฒ่าแก่ จั่งขอบอกขอเมีย อย่าสะตั้งแต่เล่น ฮู้จักเว้นแล้วปล่อยวาง คันสิรอให้ว่าง จักสิว่างยามใด หาตายไปก่อนทำดี ส่วนเฮาก็เลยแย่ อันที่มันเป็นของแน่ คือความตายเป็นของเที่ยง อย่าสะเพียงตั้งแต่เว้า ค่อยทานนบเต็ม มัวพันวันประกันมื้อ ก็ได้อยู่แต่อาจสาย แต่ผัดตายบ่มีวัน เชื่อไหมกะโยมเจ้า มื้อใดเซากินข้าว เซาหันใจเป็นของแน่ เคียนคักๆ เด้ออีแม่ ข้าวของมีสิซอยแก้มพวกเฮาแด่ แม่บ่ คันผู้ใดคิดพ้อยามบ่แก่ กำลังมียามเฮาไปมาดี สิ่งใดพอทำได้ยามตาใสหูแจ้ง ฮู้จักดำฮู้จักแดง แสวงไว้สาก่อน อย่าสะขาแต่ความนอน ปล่อยเวลาให้ผ่านพ้นจนเฒ่า ฮอดวางตายนั่นล่ะนะ ศรัทธา เอา บัดนี้หันมาเข้าจับสำเนาอีกเทื่อหนึ่ง ถึงคราวแก่แล้วละค่อย ค่อยเว้าตั้งแต่ แม่เฒ่าเอ๋ย จงฮู้จักเอื้อเฟื้อ อย่าขี้ถี่แพงหลาย ฮู้จักกินฮู้จักทานหว่าน โปรยกุศลไว้ เดี๋ยวนี้ความเจ็บไข้มาคุกคามบัดยามแก่ อีกบ่โดนจะต้องแย่ เพราะมันใกล้ระวังหอม สองอาการค่อยเบิ่งแล้ว คงบ่อยู่ไปนำโดน โรคชราเข้ามาถึง บ่คะนึงหยังซ้ำ เป็นห่วงนำแต่ทางเจ้า หากข้อยตายคิดเป็นห่วง สิบ่มีผู้อ้อม บัดยามเข้าแม่นบ่อนนอน เมียที่เคยอยู่สอน มีสุขทุกข์เคยปรึกษา ย้านบุตราของเฮาสิข่มเหงตนเจ้า แฮงคิดไปแฮงใจเศร้าเหงาลาจนละลอย ย้านหลายดี ย้านแต่ลูกอ่อนน้อยสิตีข้าง เฮ้ย บ่เห็นนั่นล่ะนะ แม่เฒ่าเอ้ย จั่งซั้นแหละแม่เฒ่าเอ้ย เดี๋ยวนี้วัยของข้อยชรามากใกล้ฮอดฝั่ง นั่งบ่ไหวลุกบ่ได้ เสียงเว้าก็บ่ดังดอกเฒ่าเอ้ย กินข้าวก็บ่แซ่บ บ่แซ่บ จักว่าเป็นจั่งใดดอก พ่อเฒ่าเอ้ย บ่ฮอดวางฮอดคราว คือสิบ่เป็นหยังดอกติ ข้อยว่าเจ้าอย่าเว้าให้ข้อยใจเสียหลายพ่อเฒ่า ข้อยคิดนำเจ้าก็บ่แฮงแล้วเด้ เจ้าว่าจั่งซั้นมันก็แม่นอยู่ แต่ว่าข้อยย้านฮอดวางฮอดคราวซั้นเด้เฒ่า อันนี้ ห่วย ให้ข้อยถามเจ้าจักหน่อยก่อนเถาะเฒ่า ถามอันใดพ่อเฒ่า ก็จั่งเป็นจั่งซี้ล่ะ ไข้ป่วยก็ได้เฒ่าเอ้ย ข้อยอยากถามเจ้าว่าเกิดว่ามื้อหน้าวันหลังมื้อต่อไปพุ้นล่ะเฒ่า ห่วย อาการข้อยมันบ่ส่วงบ่เซา ซ้ำบ่หนำล้มเสียหายตายเสียจากไปก่อนเจ้าจั่งซี้ ข้อยอยากถามจิตถามใจเจ้าแหน่ ถามว่าจั่งใด เจ้าสิเอาผัวใหม่บ่ ห่วย พ่อเฒ่าห่าเอ้ย ข้อยนึกว่าแต่สิว่าอยู่นำพ่อตาแม่ยายบ้านนี้ได้บ่ ข้อยก็นึกว่าแต่ว่าสิว่าจั่งซี้ซั้นดอก จั่งใดมาว่าข้อยสิเอาผัวใหม่บ่ พ่อนะแม่ใหญ่ โอ้ย อันนี้แหละมันสำคัญเฒ่าเอ้ย ให้ เฒ่า ข้อยสิเว้าซื่อๆ ซะเด้อ คันข้อยสิเอา ข้อยเอาได้ฮอดพ่อใหญ่มักกะทายกพุ้นน่ะ ข้อยสิบอกให้ ได้ 10 คนพุ้นตั๊ว ภาษาผัวซื่อๆ นั่น ข้อยบ่เอาซื่อๆ ข้อยเลือกเจ้าซั้นเด้พ่อเฒ่าเด้อนี่นะ คันจั่งซั้นมันก็ไคอยู่แล้ว ข้อยยังว่าแต่เอาผัวไปเผา เอาผัวไปเผาน่ะ ข้อยว่าอย่ามันขึ้นมา นึกว่าแต่สิเอาผัวไปเทิร์น เอาผัวไปเทิร์น ยายเฒ่าเอ้ย เจ้าน่ะจื่อไว้เด้อเฒ่าเด้อ อีพ่อใหญ่แม่ใหญ่นั่งฟังเทศน์เป็นสักขีพยานนำ คันหาข้อยล้มเสียหายตายเสียจากไปแล้ว เจ้าอยู่เป็นโสดจั่งซั้นแหล้ว บ่ต้องไปสนใจผู้บ่าวผู้แพ้วทางใดเด้อเฒ่า หาได้ผู้ดีมันก็ดี ข้อยก็สิอยู่นำบ้านนำซองเขานี่ล่ะ ข้อยสิอยู่มอๆ แมๆ นี่ดอกพ่อเฒ่าเอ้ย คันได้คือพ่อใหญ่ธีรพงษ์นี่ ข้อยก็สิดีใจนำอยู่เด้ โอ้ย ก็ธรรมดาล่ะพ่อเฒ่า เอาจั่งซี้ซะพ่อเฒ่า ข้อยว่านั่น อาการเจ็บเป็นเย็นอุ่นเจ้าน่ะ มันคือสิบ่ส่วงบ่เซาง่ายดอกติ ข้อยว่า เดี๋ยว เดี๋ยว ข้อยลืมตัวบ่ได้เฒ่า ลืมแนวใด อีกอย่างหนึ่งเด้อ เจ้าระมัดระวังตนระวังโตให้ดี คันหาข้อยบ่อยู่บ่หยังนำ มานพลูกชายเจ้าสิตีสิฆ่าเด้อเฒ่า เจ้าระวังโตให้ดีเด้อ คันบ่แม่นหาเจ้าแล่นหนีโดดเด้อเฒ่า อย่ามันดีเด้อ ข้อยก็ฮู้จักอยู่ดอกว่าลูกชายเฮาบ่คือลูกชายบ้านเมืองเมืองอื่นเมืองไกลเขา อันนี้ล่ะข้อยเป็นห่วงแฮงเฒ่าอันนี้ บางใดๆ นี่ข้อยก็ถืกมันตีมาแล้ว หูข้อยกระดับไปข้างหนึ่งพ่อเฒ่า นั่นแหล้ว ข้างซ้ายมันฟาดมับเอาเข้าให้ ข้อยก็หน้าสั่นพุ้นละ ข้อยจั่งได้แล่นมาหาเจ้า เอา เฒ่าเอ้ย เอาจั่งซี้ซะ จั่งใด ลูกชายเฮานั่นยังเล็กยังน้อยอยู่ ข้อยว่าสิเอิ้นใส่เขาซั้นเด้ ให้เขาพาเจ้าไปหาหมอซะพ่อเฒ่า แม่นหยังบัดนี้ เดี๋ยวๆ แค่ได้ยินชื่อลูกก็ไอแล้วติพ่อเฒ่า เฒ่าเอ้ย ข้อยว่าจั่งซี้ซะ จั่งใด เป็นตายฮ้ายดีจั่งใดก็ซ่าง ข้อยกับเจ้าเบิ่งกันแลกันอยู่นี่แหละ คันเจ้านั่งอยู่ข้างๆ ข้อยก็มีกำลังอกกำลังใจสิสู้ต่ออยู่ดอก อันเลี้ยงลูกเลี้ยงเต้าอย่าเอามากวนจิตกวนใจเฒ่าๆ อันนี้เอ้ย แน่ พ่อเฒ่าห่านี่ก็ได้เนาะ มันบ่ถืกสโลกกับข้อย หมอนี่คันมาแล้วมันถามดีๆ ไค ถืกสโลกบ่ถืกสโลกจั่งใดก็เบิ่งเขาไปก่อนซั้นตั๊ว ซื้อยุกซื้อ ยา ลูกยังเล็กยังน้อยอยู่ เจ้าอย่าฟ้าวตีตนไปก่อนไข้หลาย มันบ่ค่อยคิดหลายติเฒ่าอันนี้ คิดหลายซื่อๆ นั่นล่ะ แฮงนอนหลายแฮงคิดหลายดอก ข้อยว่าเจ้านั่นน่ะ ก็ย้อนมีลูกคนเดียวคือต่อ โอ้ย เนาะ บ่ต้องไปคิดหยังนำเขาดอก เอ้า จั่งซั่นข้อยสิฮ้องใส่เขาจักบาดมันก็เด้อพ่อเฒ่าเด้อ เทื่อเขาจะพาเจ้าไปหาหมอเด้อพ่อเฒ่าเด้อ เออ ข้อยสินอนหลีอยู่แก่ๆ นี่เด้อ หล่า เฒ่าเด้อ เอ้ ย มานพ มิดซีรีเฒ่า เมื่อนายมานพอยู่ในห้องของตน ทราบเหตุผลตั้งแต่ต้นจนถึงปลาย เรื่องไม่สบายของพ่อตนมีมาหลายวันแล้ว แต่ไม่เคยสนเอาใจใส่ เมื่อมารดาเรียกเช่นนั้น จึงออกไปนอกห้องแล้วจึงพูดขึ้นว่า แม่นหยังเดี๋ยวนี้แม่ พวกเจ้าเป็นหยัง เอิ้นใส่อีหยัง เฮียนเดียวกันก็เอิ้น เออ ออกมาแล้วบ่ลูกหล่า ออกมาแล้วล่ะจั่งเห็นโตนี่ จ้า โอ้ย เว้าใหญ่คือจั่งพ่อมันแท้เนาะ ลูกชายข้อยดีเนาะ มีหยังว่ามา หล่าเอ้ย เห็นบ่ เว้าใหญ่แล้ว เห็นหน้าพ่อบ่ล่ะ เว้าใหญ่ ใหญ่กว่านี้เด้อ เห็นหน้าพ่อบ่ลูก พ่อกำลังบ่สบายเด้ล่ะ พ่อบ่สบาย บ่สบายบอกเราไปขี่เอารถซ่าอยู่โรงเรียนเขา เด็กน้อยจักอึดจักอยากเฮ็ดไว้ เอ้า มันบ่แม่นบ่สบายแนวนั้น พ่อป่วยแหมล่ะ พ่อป่วย อ่ะ ป่วยก็สิค่อยป่วยต่าง แต่บ่หมอแหม นั่นล่ะ บ่แม่นหมอนั่นล่ะ พาพ่อไปหาหมอจักบาดจักคราวแหน่ไปลูกหล่า ไปโรงพยาบาลแวงใหญ่นี่ไป คันข้อยเขาพาไป เขาบ่พาไปหาหมอ สิพาไปไสซั่นน่ะ ไปหาหลวงพ่ออยู่วัดจุงเขาเมมเลย หมออยู่พุ้นบ่ล่ะ บ่ จุงเขาเมม นี่ จุงเขาเมมก็ซ้ำพุ้น จุงพ่อไปตายตั๊วนั่นน่ะ อะล่ะ เฒ่าแล้ว ป่วยเฮ็ดหยัง ป่วยบ่สปอร์ต ป่วยบ่ตาย นี่ ตายมื้อนี้มื้อหน้าคุณค่าก็ซ้ำเก่า ตั๊วเอิ้นตายคือเก่า ตายโลด บอกลาวตายโลด นบ นบเอ้ย ลูกหล่า แม่นหยัง มาแล้วติลูกหล่า มาแล้วติ อยู่แก่ได้เนาะ ลูกชายนี่ก็ได้ยาย มีอะไร เอ้ย อันพ่อเดี๋ยวนี้บ่สบายเด้ลูกหล่า กินข้าวก็บ่แซ่บ สามมื้อดีสี่มื้อฮ้าย อาการไข้บ่ดีขึ้นเด้ลูกหล่า เออ จั่งบ่เปียงดีกัน ข้าวน้ำซ้ำปลาก็บ่หิวบ่หลายจั่งซี้ พ่อว่าอยากกินแนวบำรุงร่างกายจักหน่อย ซื้อยุกซื้อยามาให้พ่อกินนี่เป็นหยังล่ะมานพ แนวบำรุง เออ แม่เจ้าภาพ ขอปุ๋ย 16 16 ตากระต่ายบินมาให้ลาวบำรุงจักหน่อยแหน่ ห่วย เอาไว้หยังโลดนี่ เอามาบำรุงไผ เจ้าอยากได้แนวบำรุงบ่แม่นติ ตั้งแต่อ้อยกับมันก็ยังงาม คนก็สิบ่คืนอยู่ติ โอ้ย มันคนละบำรุงเด้ลูกหล่า คนละแบบ คนละอย่าง อยากอีหยังก็ว่ามา อันบำรุงของพ่อนี่ มันอันนั้นบำรุงเจ้าเว้าเจ้าว่า กะกระต่ายน่ะ มันบำรุงพืช บำรุงพันธุ์ บำรุงอ้อย บำรุงมันพู้น อยู่ บอกสนิทมานี่แม่แล้วเนาะ บอกซื่อ แต่ว่าคันคนมันก็ต้องการแนวอื่น เครื่องดื่มดีๆ ไปจั่งซั้น โอวัลตินเย็นๆ ไปจั่งซั้นตั๊วลูกหล่า มันสิแซ่บ ไคจักกล่องสองกล่องก็สิบ่ไคอยู่บ่ ไปซื้อมาให้พ่อนี่แม่นเงินในยามเจ้าคืออุ้งปุ้งอยู่แท้นั่น เงินซุมนี้เงินไปจะติด โพด เพิงสาวหางเครื่องดนตรีมื้อแลงตอน บ่แม่นเงินซื้อยาเด้ ข้อยแบ่งไว้คนละหม่อง เจ้าสิไปซื้อเบียร์นำพวกจอบฟ้อนนั่นติ แม่น โอ้ย ลูกหล่า คันบ่มีพ่อเจ้าก็บ่ได้เกิดมาได้ล่ะ คันพ่อล้มเสียหายตายเสียจาก อ้าว เจ้าสิไปเว้าดีแท้ เอิ้นผู้ใด เจ้าสิไปเอิ้นผู้ใดแทนพ่อ มันจั่งสิคือ รักษาไว้ดูแลไว้นี่เป็นหยังลูกหล่ามานพ บ่ จะบ่เว้าดีแท้ ตั้งแต่คันบ่มีพ่อบ่มีลูกว่านี่แหม ตั้งแต่ คันบ่เกิดนำหมู่นี่ก็ว่าบุญหัวเปียง เขาบ่ได้ซื้อเกิดพ่อสลึงดี เอ้า อันเว้าจั่งเว้านี่มันเป็นจั่งใดล่ะ พ่อแม่เป็นบุญเป็นหนี้เจ้าติ เป็นหนี้แล้ว หมู่เจ้าบ่ทันใช้หนี้บุญคุณ ข้อยก็ว่าบุญหัว ข้อยบ่ไล่บุญไล่คุณ หมู่เจ้าก็ว่าบุญเปียง โอ้ย คือมาหาหยังยาย สิบ่เซาไข้ซะติบัดทีนี้ มันบ่แม่นเงินซื้อยา ข้อยบ่เอาไว้นี่เงินซื้อยา โอ้ย ลูกหล่า อันพ่อแม่สิเป็นหนี้เป็นบุญเป็นคุณเจ้าจั่งใด๋ มีแต่ลูกต้องเป็นหนี้บุญคุณของพ่อของแม่นั่นน่ะ สิมา จะมาเว้าดีนี่ ข้อยใจดีว่าพวกเจ้า เป็นพ่อข้อยซื่อๆ เด้ ข้อยบ่เว้า หมู่เจ้านี่สิบอกให้เด้อ ข้อยสิบอกหมู่เจ้าพ่อแม่ทั้งหลายได้ติดหนี้บุญคุณลูกตั้งแต่มื้อเกิด ว้าย บ่ไหว้บ่เว้ยเหรอ มันบ่เคยมีดอก มีโพด บ่ฮู้จักซื่อๆ มันเรียนบ่ถึง ซุม ป.4 ขี้ไก่แอ่นแล่น เป็นหม่องไหนเอ้า เฮียนแม่เกษณีรวยๆ ใคร่ๆ แน่ ข้อยก็บ่มาเกิด ผู้ดีผู้งามข้อยก็บ่ไปเกิด ทักษิณรวยปานใดข้อยก็บ่ไปเกิด ข้อยมาเกิดนำเจ้านี่ หม่องนี้หม่องนี้เป็นกำไร หม่องนี้หม่องเจ้าสิได้สาธุ ออกมาแล้วก็บ่ออกเคิ่งๆ กลางๆ เป็นรถๆ ลอยๆ ให้พวกเจ้าได้เลี้ยงยากจนฮอดมื้อตาย อันที่สอง อันที่สาม ออกมาก็บ่ออกเคิ่งๆ ออกมาเบิดให้สุดบริสุทธิ์ ให้ได้ครบหมด คันแม่นออกมาเคิ่งหนึ่ง ตายผู้แรกแม่นอีแม่ ตายผู้สองแม่นเจ้า คิดนำ ห้วย บ่ห้วยบ่ฮ้าย เป็นจั่งเป็นนี่ เจ้ามาเกิดนำพ่อนำแม่นี่ พ่อแม่ก็เป็นหนี้บุญคุณเจ้าติ เป็นหนี้บุญคุณลูกตั๊วนั้น หม่องอื่นก็บ่ได้ไปเกิดว่าติ แม่น โอ้ คันเกิดมาแล้วนี่ บ่แขนบ่เบี้ยซ้าขาลอย อุดมสมบูรณ์ บ่ทั้ง 32 ประการครบดีนี่ พ่อแม่ก็เป็นบุญเป็นคุณเจ้าติ เป็นแล้ว เออ บ่หือบ่ฮาแล้ว เฮาก็เคยได้ยินนี่แหละลูกหลานเอ้ย มันบ่แม่นดอก จำไว้ ใส่สมอง เจ้าเว้าผิด มือก็บ่ เว้าจั่งเจ้ามันเป็นมิจฉาทิฏฐิ มันบ่แม่นดอกลูกหลาน ไปซื้อยา เด้อ ให้มันไปลูกหลานไป อย่ามามิจฉาทิฏฐิเถอะๆ อยู่นี่บ่ เศร้า เอ้า สิมาเซาจั่งใด มันสิบ่ได้กินอยู่กินยา มันสิเซาเป็นติ เดี๋ยวข้อยไปหาซื้อยาจักบาดก่อน ไปลูกหลาน ฟ้าวเด้อ ฟ้าวเด้อลูกหลานเด้อ เดี๋ยวแม่มันยาฟุลาดานละมาบาดนี้ ไปลูกหลาน พ่อสิ มา บาดนี้ อีพ่อ ยาสีดีมีข้าง กินยาไปกะบ่สว่าง เสียยาแล้วกะบ่แล้ว เสียเงินแก้วอีกค่าของ เนี่ย โอ้ย พวกเจ้าคนมาจ้อง กล้วยมาเนี่ยกะโวย แต่ข้อยเป็นหยังบ่กิน ข้อยตายกะโยม จนปานนี้ ตายกะดีดอกคนเฒ่า อยู่ไปโดนนักเฮือนอยู่ตายแล้ว สิสบายตาสบายหู แนวผู้เฒ่าว่านั้น กลัวไปได้กะหอกเฮือน กวดเฮือนกะยากยาก ข้ายากแต่นำหม่องผู้เฒ่าสิกวดไปแก่นั่น ก็เคลียร์กับเป็นพ่อเจ้าของ เป็นแม่เจ้าของ เฮ้ย จะมันป่วยบ่สปอร์ต ป่วยบ่ตาย ข้อยมาเบื่อแท้เนาะหั่น โอ้ย ในตอนนี้ตายกะดีดอกคนเฒ่า อยู่ไปโดนนักอยู่ ตายแล้วสิสบายตาสบายหู แนวผู้เฒ่าว่านั้น กลัวไปได้กะหก แน่ โอ้ย พ่อเอ้ย โอ้ แม่เอ้ย แม่ กันเราตายจังสิเมียน ไปหาเล่นในสวงใจยาย แนวภาษาคนเฒ่า กินยาไปกะคือเก่า ตายมื้อนี้มื้อหน้า ข้ากะซ้ำกันละ อย่าสะว่าข้อยนั้นซ้ำเติมกะคนเด้อ สุขใจเด้อ คันได้จาด่าคนกะพอแล้ว คันเราตายจริงๆ แล้ว สิทำบุญอยู่ดอกพ่อ แต่เดี๋ยวนี้ข้อยบ่งอ เดี๋ยวนี้ข้อยบ่ดู คุณพ่อแม่ข้อยกะรู้ แต่บ่เฮ็ดกะทำตาม คันเฮ็ดนำแต่คำสอน กันแน่นอนแล้วคือเว้า เดี๋ยวนี้เอาแต่ทางฮ้าย ตายบ่ตายกะแล้วแต่ คันลาวตายจั่งค่อยเอิ้นไปหาเล่นในสวงใจ เรื่องนี้เทศน์ เปรียบไปลูกที่ดื้อลวงให้เศร้าสาเดือน อย่าสะจากคือตัวฉันละนี่ กินเคียงละครเบา พ่อแม่คุ้มสองเฒ่า บ่มีเกินกะบ่มี ในมื้อนี้จะไว้เนี่ย อย่าทำตามนายมโนเด้อ จำไว้เนี่ย ลงเฮือนนี้โดด ไปหาเล่น ให้สวงใจละน้อง นก นกเอ้ย อย่าฟ้าวไปลูกหลาน อย่าฟ้าว ไปหาเล่นกันเด้อ เดี๋ยว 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 แม่จุดกะโพกเด้อ คันตายข้อยสิมาดอก ไปเล่นเกิน ตาย ยาย เห็นแต่ส่วนไวๆ โดดจัดไปบ่ดึงบ่ทีเฒ่า มันเป็นจั่งซ่างเป็นจั่งซี้แท้ ลูกเต้าเหล่าหลานก็ได้ ลูกอีพ่อใหญ่แม่ใหญ่เป็นจั่งซี้บ่ พ่อแม่เจ็บพ่อแม่เป็นก็บ่เบิ่งบ่แล ซ้ำบ่นำว่าเฮานี่บ่สปอร์ต ป่วยแล้วบ่ตาย เฒ่าแล้วบ่ตาย เกะกะลาล้าน นั่งอยู่เฮือนก็หกเฮือนหกซานว่าซั่น อีแม่เอ้ย มาซ่างเป็นจั่งซั่น บัดนี้ ย ลูกบ่มองเบิ่งโทษ มาเหยียบย่ำอีกซ้ำ ปานสอนจำเนินดอกทั้งเทียง น้ำใจเบิดเหือดแห้ง ลูกเพียงพอบ่มีหวัง สิเบิ่งพาบัดยามเปลี่ยน กำมิดเลยบ่สมจอย ไว้กินแห้งบัดตอนเฒ่า ทางบุตราบ่เอา จั่งแม่นเจ็บปวดลาว สิสาวเอิ้นใส่ผู้ใด เคยได้ยินหรือไม่ เคยเห็นบ่นอคนฟัง ลูกอีหยังมีแต่ดัน จั่งแม่นมันแต่นอนี้ ความโศกเกียรติทวีเขา ความเหงาใจมาซ้ำเติม ความฮักลูกบ่เคยลืม บ่ใส่ใจคำลูกเว้า แต่มันเศร้าอยู่วางสวง สิ่งศักดิ์สิทธิ์ใต้โลกกว้าง สังบ่ซอยบันดลจิต ผีตนใดมาดลใจ สังโกรธแฮงนอกเอาหาย เป็นหรือตาย โอ้ย เป็นหรือตายลูก ลูกใคร พอสิมีกำลังใจสู้ไปได้อีกแน่ นี่อีหยังนับมื้อเปีย พ่อแม่บอกกะส่ำนั้น สิจะฆ่าแกล้งให้ตาย ลูกผู้ฟังทั้งครอบครัว โอ้ย ลูกผู้ฟังทั้งขอบข่าย บ้านโยมพ่อมีบ่น้อ หมอบ่หายา บ่มีคงตายฟรีบ่หนีหมอ พวกละทมสวงซ้ำ สาวนำกันมีเพียงเมีย โอ้ย กายชรานับมื้อแก่ โลกคุกคามก็บีบคั้น กำลังใกล้ดอกบ่เพียง ย้านหลายดี ย้านได้จากโลกนี้ บ่มีอยู่ไปนำโดน รู้ตนดีเมียรัก ผู้ฮักแพงสิไกลเจ้า แพงคิดไปยังใจเศร้า หัวใจเบา เว้าบ่สวง แม่เฒ่าเอ๋ย ทรัพย์สมบัติทั้งปวง ข้อยขอมอบให้แก่เจ้า เป็นคนเฝ้าดอกเบิ่ง ข้อยต้องตายแท้ๆ กะนำหนึ่งบ่ถึงสอง ให้ประคองกายแก่ เจ้าจั่งไปนำคน อันความตายบ่มีไผสิหนีพ้น คนใดๆ กะโดยดัง บ่ยืนยั้งจีรัง บ่อยากเห็นนักได้พร้อม แม่นความแวกกะบ่ฟัง เจตนาที่ได้ตั้ง หวังได้อยู่นำกัน เฮ็ดนำกัน กินนำกัน ตายนำกัน กะแม่นจริงดอกคือเว้า หัวใจเบาหายใจถอน แม่บังอ่อนก้อยเอิ้นสั่ง ย้านหลายดี บัดหาข้อยบ่อยู่ยัง ระวังเด้อลูกสิข้าม หาเรื่องแม่นรบกวน ให้ทำดีตลอดล้วน ทำบุญทรงรักษาศีล ฮู้จักกินฮู้จักทานก่อนฮอดวันถึงมื้อ คือว่าผัวผู้ไกลแล้ว เบิดกุศลพ้นหน้าที่ เมียที่นี่มีเพียงเจ้าเท่านั้นที่ใจมั่นดอกซื้อตอง ปงอีวังสิไว้กอง หายใจส่งก่อนวางปา ถึงเวลาคงสุขี ที่พี่จ๋าคงจำได้ ระวังเด้อ ระวังไว้ ระวังใจเจ้าอย่าล่วง อันสังขารทั้งปวง ข้อยขอมอบให้แก่เจ้า เป็นคนเมียนดอกขี้เผา ขอจับมือพูดฝากเจ้า แต่เพียงน้อยก็หมดใจ วิญญาณแปรบ่เหลียวหลัง ตั้งต่อองค์พุทโธเจ้า เอวังที่อันความเศร้า ขอลาไกลบ่ได้ห่วง ดวงวิญญาณออกจากร่างสงบนิ่ง แม่นบ่จริงนั่นล่ะนะ บ่ลา นางกะไหว้ไหว้ห่วงนะ สาวนั้นเคยจวมอายห่วง ให้ขึ้นมาสาก่อน เสียงนางมนต์ต่ออายทั้งไห้ กองน้ำตา เครื่องจังแสง จากฟ้าลงมาพระอุดาหู พ่อเฒ่าเอ้ย ถ้าอีหลีละบ่เฒ่า ลูกก็บ่อยู่ ยายเอ้ย ผัวก็มาตายอีกซ้ำ จักว่าข้อยสิเพิ่งไผ ปานตกไปนรก ที่กายได้เผาหอนนะ เบิ่งผัวนอนแน่นิ่ง หลับตาลงมีสีลี ตายจริงๆ เหลือคนที่หนีจากกันแล้วบ่อายบ่งอกพวงอวยคืนนะ อวยเด่นน้อนางจึงให้สะอื้น ปาลมเล่าดอกทั้งจาก ไปบ่มีคืนมาจากกันดอกเสียแล้วนะ เรียกว่ามีแต่เพียงร่าง สังขารเอ้ยได้ลมนาย เหลือยังหวังสิเพิ่งหายพันตาย จ่อยบ่ห่วงฉันนะ เหลือยังหวังน้ำจันดินตาฟัง กาพังลง หวังสิปวงชีวิต เพิ่งลูกชายผัดตายจ่อย แนงสุว่าทางคอย ตายเป็นที่นี้ไปก่อน สิให้เพิ่งลูกอ่อน ได้สิคือเพิ่งอ้ายผัดตายจ่อยละบ่เห็นนะ นับแต่มื้อสิห่างเวน นางดอกคำการ จั่งขานสิไกลคู่ กะบ่อยสิไกลหน้า จั่งซ้ำสิไกลถ้วย มักพี่ควายสิไกลปูน ผักกะดนสิสังต้นกะเดานาน สิสังคุ้มนะ จั่งเนียงสิห่างอม อมสิห่าง ยังเนียมผ้าห่มนวมสิลาหนาว บ่าวสาวสิลาซุมนะ ตูดู คือจั่งควายเข้าตุ้มนะ ไปลงนองขี้ตุ้มนะ โพโตพี่ชายจากน้องสิมองหน้า เบิ่งพายนะ เบิ่งผิดแล้วนางกาย อาจไหลงมจมน้ำผัวไปซะเด้อเฒ่าเด้อ อย่าห่วงฉันทั้งนี้ มวลเฮามีจั่งได้พอ ไปรบกันอยู่แยกแบ่ง พ่อเฒ่าเอ้ย เฮาจั่งแงนขึ้นสู่ฟ้าพระได้ หวามกันนะ อันว่าความเนาะทุกข์นั้นบ่เหลือแก่ไผไผ แล้วแต่ใจไผมันผู้ที่ปลงลงได้ ไผก็คือเนาะทุกข์หอย ผัวมาตาย ผัวมาตายเอ้ย ได้แต่จม ได้แต่จม นำกันอยู่จั่งซี้ เฮานี่มนุษย์คนนะ มาทำบุญเด้อพ่อสนนะ มาทำบุญเด้อแม่สน ไผสิซอยกุศลามาติกานำผัวฉัน ผู้ที่ตายไปแล้ว ลูกเด้อยาย เจ้าภาพเอ้ย ลูกเด้อ บัดนี้มาเฮ็ดบังสุกุลนำผัวฉันเด้อแม่ใหญ่ ผู้ละ 10 ผู้ละ 5 ผู้ละ 20 ผู้ละ 100 ก็เอาดอกยาย อยู่ทางนอกกันลูกซอยกันเด้อแม่ใหญ่เด้อ ผู้ละ 5 ผู้ละ 20 ก็เอาดอกแม่ใหญ่ นั่งอยู่นั่นเกิดฮากเด้ เจ็บขาปวดแอวก็ให้ส่วงให้เซาเด้อ ผู้ใดมาทาน 20 บาทได้คืน 20 ล้านเด้อแม่ใหญ่ เอาลูก ลูกซอยกันยาย อย่าสาธุในดอกแม่ล่ะ มาเด้อ ผู้ละ 10 ผู้ละ 5 ผู้ละ 20 แม่ใหญ่เกษณีอยู่ไส เจ้าภาพอยู่ไหน ขอเสียงหน่อย เจ้าภาพขอเสียงหน่อย มิดซีรี โอ้ เจ้าภาพเอ้ย เป็นตัวจั่งใดเนาะ บัดนี้เนาะ มาให้ข่อยเป็นตัวเปิงเป็นๆ เด้อ โอ้ย ผู้ละ 10 ผู้ละ 5 ก็ 20 ก็เอาดอกแม่ใหญ่ พอได้ส่งสการผัวซะเด้อยาย คนละ 10 คนละ 5 ตามศรัทธาผู้สิซอย ผู้ละพัน ผู้ละ 100 อัน 100 นี่ อันมาส่งสการผัวฉันหรือมาจ้างลงเนี่ย ติ รถมาไปรถแห่นั่น มาแล้วติ แม่ตาตาย เฮ็ดจั่งใดพวกเจ้าสิได้งัดทั้งงัดทั้งงัดปะนี่ พระบ่ลงง่ายเด้ สิลงแล้วล่ะยายเอ้ย ถ้าเอาเด้อ อีกจักหน่อยเด้อ อีกก่อนเดียวเด้อยายเด้อ นางจึงวอนวันมานพเอ้ย จนอิดอ่อน อ่อนซ้อนเด้ลูกน้อยบ่เห็นจอยนะ บ้านพ่อตายนั่นละนั่นนะ คำนี้ แม่มาบ้านเด้อลูก เจ้าภาพหาพาข้าวพาเวนมาไว้เด้อ ปาด ออกจากบ้านกันล้านแลมไปทั่ว มัวแต่ไปนั่นนี่ไปเรื่อยบ่เซา ตั้งแต่เช้าเท่าค่ำตะเว็นตก ว่ากันมาหันสั้นจะว่ากันมาพ้อ คนมาหยังกันน้อมาหลายเอานี่ ตีลิ้นตีกลิ้นตีลิ้นตี คนมานี่มาแท้อีหยัง สีหน้านวลม่วนม่วนไว้ก่อนเท่านั้นนะ ข้อยได้ยินนำหมอลำก่อนเขาว่าให้ข้อยว่านี่เด้อ โอ้ย คนมาหยังหลายมาอัตตาหน้าหลาดแต่ว่า แม่เขาเฮ็ดหยังอยู่เฮือนเฮาคนมาหลายแท้ หล่าเอ้ย ไปเล่นทางใดมาลูก ไปเล่นทางใดมาลูกหล่า หลายหม่อง โอ้ย คนมาหลายหน้าค่าตาปานนี้ คนบ่มาอื่นมาไกลดอกลูกหล่า เขามาใช้หนี้ติ มาเฮ็ด บ่ คนมาซอยกันซอยงานพ่อเจ้าเด้ลูก เดี๋ยวนี้พ่อบ่ยืนบ่ยั่งนำเฮาแล้ว เดี๋ยวนี้พ่อตายแล้วเด้ลูก ตายอีหลีติแม่ ตายแล้วลูกหล่า พ่อตายแล้ว แม่นหยังเนาะบัดนี้เนาะ พ่อตายก็หิวแม่ใหญ่ โอ้ ซาลาเปามิวสิก อย่าพึ่งเด้อ สิตายสิขึ้นมาอีกบ่แล้ววะ ลูกหล่า พ่อตายจังซี่แล้ว ให้เจ้ากวดหน้าไฟให้พ่อแหน่เปียงลูก คือสิดีแท้ แม่ว่าน่ะลูกหล่า โอ้ย บวชหน้าไฟ เออ จุงศพพ่อไปเฮ็ดธรรมฌาปนกิจอยู่ป่าช้าแหน่เปียงลูกหล่า เออ เอา บวชก็บวชตั๊ว เฮ็ดจัง บวชอยู่แม่นบ่ลูก บวชอยู่ดอก คนสิเว้าพื้นข่อย บัดสิว่าบ่ดี บวชอยู่ดอกคั่น จากนั้นนางพรามณีได้จัดการศพของสามี นำไปป่าช้าทำฌาปนกิจตามประเพณี หลายราตรีล่วงเลยมาเป็นเวลาได้หลายเดือน เมื่อขาดสามีเป็นที่ปรึกษานางก็ถูกดุด่าจากบุตราผู้เอาแต่ใจตน นางก็ทนทรมานด้วยอาการป่วยกายป่วยใจก็มีนักการละครั้งนั้น โยมเอ้ย เพิ่นว่าคุณของพ่อแม่นั้นหนักใหญ่กว่าหินผา คุณครูบาอาจารย์นั้นดังคลองทะเลน้ำ คันผู้ใดมองข้ามในละคุณหรือเหยียบย่ำ ส่ำบ่ตมไปหน้าเจ้าของนั้นให้เพิ่นดู คันไปเพียรสองเฒ่าดูแลพรมพ่อกับแม่ ย่อมสิมีมั่งขึ้นฟูฟื้นได้อย่างดี อันบัดนี้จบเลยติ ฮะ จบเลยแม่นบ่ หลังจากนั้นคุณยาย เอาสิเว้าสู่ฟังจักหน่อยเนาะ นายมานพตีพ่อตีแม่แต่กี้แต่ก่อน บัดนี้แม่มาส่งข้าวแล้ว มาสำนึกคิดได้ว่า บ้า เพิ่นเลี้ยงมาพายาก กูสิมาตีมาฆ่าอยู่จั่งซี้บ่ได้ดอก สำนึกคิดได้ว่าสิไปกราบไปไหว้แม่ เพิ่นมาส่งข้าวมื้อนี้ว่าซั่น สิไปขอขมาลาโทษ ลาวบ่ให้มา ลาวมาส่งข้าวคือเก่าว่าซั่น แต่ว่าแม่นางพรามณีเคยถืกลูกตีลูกฆ่าดูหลาย เห็นลูกแล่นมาจั่งซั่นว่าแม่นสิลูกสิมาตีเจ้าของฆ่าเจ้าของ ก็เลยย้านเป็นบาปเป็นกรรมต่อลูก คันอยู่ให้ลูกตีลูกฆ่าก็สิเป็นบาปเป็นกรรมใจลูกชาย ก็เลยตัดสินใจแล่นหนีไปทางหน้า พอดีแล่นไปแล่นไปแล้วพ้อหนองน้ำหนองหนึ่งคุณยายก็เลยตัดสินใจวางกองข้าวไว้ให้ลูกชายกิน ก็ว่าเจ้าของโดดลงน้ำ ตัดสินใจฆ่าตัวตาย นายมานพก็เลยบ่มีโอกาสได้ไถ่ได้ถอนบาปกรรมที่เจ้าของเคยเฮ็ดเคยทำกับแม่ ถึงแม้ว่าสิสำนึกได้ก็ซ่าง เพิ่นก็เลยว่าบาปบ่มีมื้อไถ่เด้อคุณยายเด้อ เอาเรื่องราวนิทานธรรมะมื้อนี้เทศน์อาจสิบ่ดีเด้ออีแม่ เพราะว่าเพิ่นฟ้าวนำมันรถแห่รถหยัง ผู้ข้าก็ทำใจลำบากคือกัน ปกติสิบ่เทศน์แบบนี้เนาะแม่เนาะ แต่ว่าเพิ่นฟ้าวนำรถก็ต้องเอาเวลาเพิ่น บ่เป็นหยังเนาะอีแม่เนาะ บัดนี้เอาไว้หั่นอีแม่ บัดนี้ก่อนสิอำลาพรากจากเด้ออีแม่เด้อ ภาคสุดท้ายท้ายสุดนี้สิให้พระเดชพระคุณพระอาจารย์เพิ่นทำพิธีเอิ้นเรียกดวงจิตวิญญาณของผู้ล่มเสียหายตายเสียจาก นั่นก็คือคุณแม่อนง มีศรี มารับกองบุญ มาอนุโมทนากองบุญกองบวชลูกหลานเด้ออีแม่เด้อ เอาผู้เป็นญาติพี่น้องก็มาร่วมกันเด้ออีแม่ มาร่วมกันอยู่นี่จักหน่อย จักหน่อยจั่งไปแห่ไปเต้นเนาะอีแม่ ให้มันแล้วเท่านี้ก่อนแป๊บเดียว เวลาประมาณ 10 นาทีเนาะ เอา บัดนี้ลูกเต้าเหล่ากอเข้ามาเด้อ เข้ามาเบิดสู่ผู้สู่คน ลูกหลานเหลนโหลนอยู่ไสเข้ามาให้เบิดเลย สิเอิ้นดวงจิตวิญญาณ ผู้ล่มเสียหายตายเสียจากก็คืออีแม่หมีเนาะ หรือว่าแม่อนง มีศรี ผู้ล่มเสียหายตายเสียจากไปเนาะ จุดธูปใส่ในพาข้าวดอกหนึ่ง เทียนเล่มหนึ่งเด้อแม่เด้อ เด้อพ่อเด้อ จุดใส่เลย จุดใส่ในพาข้าวเลย สิพาว่าขอขมาจักหน่อยหนึ่ง ยับเข้าไปแม่ ยับเข้าไป ยับเข้ามา ยับเข้ามา มานั่งพาข้าวพี้ละมา ยับเข้ามาเลย ลูกหลานญาติพี่น้องเด้อ ผู้ใดบ่ทันได้มา ก็มาซะก่อน ช่วงนี้มาซะก่อน อยากนำรถแห่หรืออยากนำอันใดก็มาซะก่อนนิดหนึ่งคราวหนึ่ง เพราะว่าช่วงนี้เป็นช่วงพิธีการสุดท้องน้องสุดท้ายแล้ว เฮาจะได้ขอ เขาจะได้คารวะอีแม่ของพวกเฮา จั่งขี้ร้ายก็ได้จุดธูปขอขมาเจ้าหน้าอีพ่อนาคเข้าไป ไป นั่งพื้นบ่ได้ นั่งเก้าอี้ก็ได้เด้อ แล้วก็หันหน้า พนมมือหันหน้าเข้าไปหั้นเด้อ คันพร้อมแล้วเพิ่นสิพาว่าทันทีเลยเด้ แจกกันเลย ฝ้ายแจกกันเลย ผู้ละสามเส้นเลย ฝ้ายผูกบูชาคุณของเพิ่น เชื่อว่าคุณของแม่เฮา แม่อนงนี่ มีค่าหลายกว่าเงินร้อยเงินพันเฮาอยู่ในกระเป๋า มีค่าหลายกว่าฝ้ายผูกแขน ส่ำฝ้ายผูกแขนกับเงินร้อยกับเงินซาวเฮาสิกล้าเฮ็ดให้เพิ่นบ่ นี่คือความหมาย ฝ้ายผูกแขนสีขาวเป็นสายสัมพันธ์ความฮักความแพง คนอีสานถือเอาฝ้าย เขายังฮักเพิ่นคือเก่านั่นน่ะ ความหมายนี่แหม ผูกข้องใส่แขนพระคุณเจ้าหั่นล่ะ คือเฮาไปส่งเขาจังหันจังเพล พ่อแม่เฮาตาย เฮาไปส่งป่าช้าบ่ บ่ ส่งวัด อันนี้มื้อนี้พระมาฮอดนี่บ่ต้องไปวัดยาก เฮานิมนต์มาแล้ว เอาของใส่แขนเพิ่น ใส่พาดที่เพิ่นก็เว้าเอาติ บ่เจ้าก็อธิษฐานเอาติเนาะ เอิ้นเพิ่นว่าจั่งใด เคยผิดเคยพลาดบ่ดีก็บอกเพิ่น บ่มีเงินแลก มาแลกนำพระ ร้อยละยี่ ซื้อเลขไป เอาแล้วแล้วบ่ เอา คันแล้วเราตั้งนะโมขึ้นสามจบพร้อมกันเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอาว่าตามเด้อ กายกัมมัง วจีกัมมัง มโนกัมมัง อโหสิกัมมัง สัพพะปาปัง วินาสสันตุ อิมินา สักกาเรนะ ข้าแต่คุณมารดา ผู้ให้กำเนิด เลี้ยงลูกเกิดมา กรรมอันใด ที่ข้าพเจ้าทั้งหลาย เคยล่วงเกิน ด้วยกายก็ดี ด้วยวาจาก็ดี ด้วยใจก็ดี ขอให้เป็นอโหสิกรรม สาธุ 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 เอาจุดธูปไปพระเขาดอกหนึ่ง เทียนดอกหนึ่งหน่อย ก็นั่งฟังเด้อ ประมาณ 10 นาที เมื่อมีพบจุดจูงก็คือจะไม่อยากยากจังต้องจากและห่างหนี ลาแล้วเด้อ จำต้องห่างลางกันที ไม่วันนี้ก็วันหน้า ต้องจากกันเอ ของแม่ หรือแม่อานงมีสีมากมาย นี้มีสิ่งจะเปรียบปาน สันกล่าวหา พระคุณล้อคำอุปมา พระสุธาว่าบุญแม่เฒ่าที่ แม่บ่ยางแล้วเด้อหลาน ลูกหลานเอ้ย แม่มีบ่อยู่นำแล้วเด้อ ยามเข้ามา แม่สิ ผู้ใหญ่ก็เบิ่งผู้น้อยเด้อ แม่สิ แม่บ่ขึ้นมาตลอดกาลแล้วเด้ลูกเอ้ย อย่าลืมเฮ็ดบุญเรื่อยๆให้แม่เด้อลูกเด้อ เยอะปานใดก็บ่ยัง เฮ็ดจั่งใดก็บ่ได้ ตายแล้วก็มิ่งมอง ลูกผู้ใหญ่ให้เบิ่งน้อง เบิ่งน้อง เบิ่งน้องเด้อ ผู้ใหญ่เด้อ มีปองหา ปกครองแทนแม่ให้ได้เด้อ เด้อล่ะล่ะ เบิ่งกันเด้อล่ะ ลูกผู้รองก็คือกัน ให้แบ่งปันนำน้อง ส่วนมาลูกผู้น้อยก็อย่าแอ่วผู้พี่หลาย ก็สิตายเด้อน้อง มังคุตอนนี้เตรียมไว้เด้อ จบก่อนนี้จุดเลย ถ้ามีมังคุ ถ้าบ่มีก็ตีฆ้องส่งเอา ก็สิตายเสียบเสียตา เอาบัดนี้ลุกเด้อ อย่าลุกที่ลุกทางหาแม่เฮาเด้อ เอาลุก ลุก ลุก ผู้ใหญ่พาน้องพานุ่งพาลูกพาหลานลุกผูกลุกฆ้องเอาทำบุญเอาเด้อ อย่ามีเธอ ลุกเลยแม่ ลุกเลยโยม ลุกเลยเด้อ อย่ามีคอย อย่าลุกออกไปก่อนก็ได้แม่ น้ำมันแก้ว กินทานหาแม่เฮาเด้อ ทานนี่เน้นเป็นคือดังบ่ดังเดิม ลาคำเอ้ย คอยหมู่เจ้าลืมคิดอ่าน บัดยามตายแม่บ่ยืนยังได้ บุญพาลาบ่นำ แม่เอ้ย มาเอากองบุญเจ้าเด้อ แม่หมีเด้อ เงินเอ้ยเงิน พระเทศน์ทั้งพี่ ฆ้องอยู่ทั้งพี่ บุญเจ้าแวะมาโลดเด้อแม่เด้อ กองบุญกองบวชก็มีเด้อ ได้แน่นอน มีกะทอนานน้องจวนกะทอนั้นแล้ว แนวแน่ได้แก่ตาย สิเป็นนายหรือเป็นเจ้า เป็นพระสงฆ์ผู้ทรง นี่เด้อแม่เด้อ ความบุญ เป็นเจ้าให้สาวนาเกษตรกรรมเด้อ ตำต้อยกะหามุมดอกมิ่งมอ นสอนเด้อละคิดฮอดเขาตั้งแต่กี้ แม่มีเอ้ย เคยอยู่นำกัน เจ้าดาวเฟือดยัง จังแม่นมีสุขล้น แม่ตายไปทั้งคน ปล่อยเฮือนว่าง เลี้ยวเข้าเฮือนเลี้ยวเข้าซอน แม่เอ้ย เจ้าอยู่ไส ฟังเสียงอาตมาเอิ้น เสียงอาคัน วน แม่มีเอ้ย ให้คืนเมือบ้านก่อน แม่อาจน้องมีสีเอ้ย มาเอาความบุญกองบวชสักก่อน กินข้าวเล่นหามาเอาก่อนตอนบุญ ธูปลูกเจ้าจุดไว้ มันก็ค่อยจางจางหาย และน้ำตา เคยดับมาเลย ลาคืนจังบิลาจันจอ แม่อาจน้องนั้นเป็น นั้นเป็น ลูกหลานแม่อนง สิให้แม่เฮาห่วงบ่ เฮาสิอยู่กันปกครองกันแทนแม่ได้บ่น้อ แม่เอ้ย เจ้าบ่ต้องเป็นห่วง ลูกต่อมาเบิ่งกันได้ ไผหน้าก็จังเจ อ ไป คำเขียนทาง ลูกสายสาวของพ่อแม่ สาวทางใดเอ้ย ถืกตั้ง อยากจับตีนจับมืออยากกอดลูกก็เฮ็ดบ่ได้ คันแม่นมาก็เช้าเจ็บตะลมอ้อยต้อย อ้อยต้อยแม่นตำต้องก็บ่มีนะ ลางก่อนเดินสุมเสื้อพงผ้า คันแม่ได้กองบุญกองบวช พี่น้องเก่า ถ้าแม่บ่มาเข้าฝัน ก็ถือว่าแม่ลาขึ้นสวรรค์เด้อลูกเด้อ ถือว่าแม่ได้บุญแล้วเด้อลูกเด้อ ข้อยลาคืนน้องบ้านเก่า สู่สวรรค์ ได้บุญแล้วแม่ลาเด้อลูกเด้อ จันฟ้าแม่ลาแล้ว ก่อนลาเด้อ โอ้ยน้อ เทศนาวสาเน ท้ายที่สุดหยุดลงแห่งการแสดงพระสัทธรรมเทศนา